Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထုံးလင်းတက်ဆက်ပေးချင်တာကတော့စာရေးသူတရိတ်တင်ခရေးသားထားတဲ့ကျောက်တလားရှာပုံတော့ဆိုရဲစိတ်ဝင်စားပွဲရာအပိုင်းတစ်ခုထုံးလင်းတက်ဆက်ပြီးမှဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇလောင်းစားလိုက်ပါတော့မေးကျမတော့ခိုင်ပါရှင်။တနေ့တနေ့ကျွန်တော်ဟာစာအုပ်စင်ထံမှာကောင်းနှုတ်ရရာစာအုပ်တွေကိုထုတ်ယူပြီးအဲ့ဒီထဲမှာမိမိရေးသားထားတဲ့ဇာတ်လမ်းတွေမှာထည့်သွင်းရေးသားရင်အကျိုးရှိနိုင်မယ်ထင်တဲ့အချက်လက်တွေကိုထုတ်ယူမှတ်သားနေတယ်။အဲ့ဒီထဲမှာမူခတိုက်ဆိုတဲ့ရှေးအောင်စာအုပ်တော့ကိုတွေ့ရတဲ့ထုတ်ယူလာပြီးအေးအေးဆေးဆေးဖတ်နေတာ။ကျွန်တော်ကမနက်ပိုင်းကထူးထူးခြားခြားတွေ့လည်ရတဲ့နာမည်အကြောင်းကိုမိမောင်းကိုပြန်ပြောပြလိုက်တယ်။ဒါကြောင့်လေရှေးခါကအမတ်ကြီးဥပ္ပောဦးတို့အယူရောမင်္ဂလာဦးနှုတ်စတဲ့ပညာရှိတွေကထီတုံနှန်းတုံတွေဖြစ်ခဲ့တာပဲ။ဘာကြောင့်လဲဆိုတော့သူတို့တွေဟာသူများတွေမမြင်အောင်မြင်အောင်ကြည့်ကြတယ်။သူများတွေတတိမပြုမိတာကိုတတိပြုမိကြတယ်။အခုဆရာလည်းဒီလိုဖြစ်နေပြီ။တာမန်ကိစ္စလေးတွေကိုဂရုတဆိုင်တတိပြုမိတဲ့အလေးချင်းကြောင့်တနေ့ကျရင်အမတ်ကြီးဥပ္ပောဦးတို့အယူရောမင်္ဂလာဦးနှုတ်တို့လိုဖြစ်မလာဘူးလို့ပြောနိုင်မှုဗျ။ကဲမောင်နေမောင်ရဲ့အချင်းချင်းတွေပဲဒီလောက်လေးမြောက်ပစ်မနေစမ်းပါနဲ့။အခုလာရင်လိုင်းကိစ္စအောင်သာပြောပါ။ဒါဘသူစီယာစာညလဲမောင်နေမောင်ရဲ့။မန်းစိစွန်ရွာကကျွန်တော်တို့မိတ်ဆွေကြီးဦးထံဖုန်းရှင်ပို့ပေးလိုက်တဲ့စာပဲလေ။ဖတ်ကြည့်ပါဦးစီယာရဲ့။တို့မိတ်ဆွေကြီးတို့ထံသို့တတိတရာစာရင်းလိုက်ပါရယ်။မိတ်ဆွေကြီးတို့နဲ့မတွေ့ရမဆုံရတာကြာပြီဖြစ်တော့လေတတိတရာရှိနေပါရယ်။ယခုစာရေးအကြောင်းကြားတဲ့ကိစ္စမှာတခြားမဟုတ်ပါ။ကျွန်ုပ်တာဝန်ကြားနေတဲ့သက်တော်တွေအတွင်မှာကြောက်မဖွဲကောင်းလာတဲ့အန်ဒီအစိုးတခုနဲ့ရင်ဆိုင်ကြုံတွေ့နေရရာတတော်ဝန်တန်းဒီမှာတရားပီးတရားသိဆုံးလျက်ရှိနေကြတယ်။ကျွန်တော်တို့စွာရှိသမျှရှောက်ခွေပါတော့လေ။မြေတီတန်းလုံစာမမရပဲရှိနေတဲ့အတွက်မိတ်ဆွေကြီးတို့ထံမှအကူအညီရလို့ရညာစာရေးအကြောင်းကြားခြင်းဖြစ်ပါတယ်။ဒါအပြင်ကျွန်တော်တာဝန်ကြားတဲ့ဆပ်ဖနွယ်လုံတတော်တွေမှာထူဆန်းမှုတချို့လည်းတွေ့ရှိနေပါတော့ကြောင့်တကယ်လို့မိတ်ဆွေကြီးတို့နှစ်ယောက်လာမယ်ဆိုပါကများစွာအစဉ်ပြေစရာရှိကြောင်းရှိပါတယ်။ဒါကြောင့်အီစာကိုရရှိပါကကျွန်တော်ရှိသောစပ်ပြေလုံးတက်တော်စခန်းကိုအရောက်လာကြပါရန်ဖိတ်ကြားအပ်ပါသည်။အကယ်၍မိတ်ဆွေကြီးတို့လာမယ်လို့အကြောင်းကြားသိရပါကပူရာအုံမလာရောက်ကြုံနေပါမည်။မျော်လင့်နေလျက်ဥထံဖုံရှင်စပ်ပြေလုံးတက်တော်စခန်းဘလို့လဲဆရာမနက်ကနမိတ်တွေ့တဲ့ခရင်သည်နဲ့အန်ကိုက်ဖဲမဟုတ်ဘူးလား။ဟုတ်ပါဗျာမှန်လိုက်တဲ့နမိတ်အိတ်ထရခရင်သည်နမိတ်ကိုမြင်မှတော့အိတ်ကိုပြင်ပြီးခီးတွားအောင်ရှို့တာပေါ့ဗျာ။ကျွန်တော်ပြောပြီးနှစ်ယောက်သာသဘောကျစွာရှင်းလိုက်လေတော့ရေကျွန်တော်နဲ့ညီမောင်တို့ပူရာအခုရောက်သွားတော့မြို့စွန်ဘက်မှာရှိတဲ့တက်တော်ဝင်တော်ရုံကိုတောင်းရောက်ဆုံဆွမ်းတဲ့အခါမှာစပ်ပနယ်လုံးတက်တော်စခန်းမှာဦးထံဖုန်းရှင်တို့ရောက်လာသေးပြီစခန်းတာဝန်ခံတယောက်ကလမ်းခင်းရနည်းနည်းခက်ခဲတော့တို့တရက်နည်းရကြာချင်ကြလိမ့်မယ်ဆရာတို့ကရန်ကုန်မြို့ကလာကြတဲ့ဦးထံဖုန်းရှင်ဧည့်သည်တွေထင်ပါရဲ့ဟုတ်ပါတယ်ကျွန်တော်တို့ကတူမထားလို့လာတဲ့ဧည့်သည်တွေပါဆရာကြီးကဒီမှာမှာထားပါတယ်ဆရာတို့ရောက်လာရင်ဒီမှာပဲတဲပြီးတော့ခဏစောင့်ကြပါရစေ။ကျေးဇူးတင်ပါတယ်။ဒီလိုနဲ့တ냐အိပ်ပြီးနောက်တည့်ရက်မှာစခန်းတာဝန်ခံကလာပြောတယ်။ဆရာတို့ဒီကိုရောက်တော့မှမဟာမြတ်မုန်းနေ့ဖျားပွဲကျင်းပနေရဲ့စီကိုသွားကြပါလား။အဲဒီမှာဈေးတက်ပြီးလေးဆုံးနေပျော်ပွဲရွှင်ပွဲလေးရှိတယ်။ဆပ်တွေလုံးဘက်ကတောင်းဆန်းလာပြီးတော့ဈေးရောက်ကြတာဈေးဝယ်လာကြတာလာလို့ကြတာပဲလေ။ဒီလိုပြောတဲ့အတွက်ဘဟုတုတရစီရန်နှစ်ယောက်သာဖျားပွဲရှိရာဘက်ကိုထွက်ခဲ့ကြလေတော့တယ်။တလုံးနဲ့တလုံးနှစ်ယောက်သားစကားတပြောပြောနဲ့မိမိတို့တဲခူတဲ့နေရာကိုပြန်ခဲ့ကြတာနောက်တည့်ရက်မှာစပ်နွယ်လုံးတက်တော်စခန်းမှာဦးထံဖုန်းရှင်တို့ရောက်လာပြီကျုပ်ဖြစ်များမတက်တာလို့သာစားထဲလိုက်ရပြီမေလာမလာနိုင်မှမလားလို့စိတ်ပူနေတာဒီနေ့ဧည့်သည်တွေရောက်နေပြီလာကြတော့လို့မှားလိုက်မှပဲဘဝင်အေးရတော့တယ်ကိုမိတ်ဆွေကကိစ္စရှိလို့တကူတကအကြောင်းကြားလှမ်းမှမှာတော့မလာပဲနေပါမလားဗျာတချို့ကိစ္စကဘလို့ကိစ္စမျိုးလဲဗျာဟိုရောက်တာနဲ့အကြောင်းစုံပြောပြပါမေအခုတော့ဒီစကားကနေလိုအပ်တာတွေစီစဉ်လုပ်ကင်ပြီးရင်အချိန်လေးရှိတော့မှတောင်းပန်ပြန်တက်ကြရအောင်ဒီလိုပြောဆိုကဥဒံဖုန်ရှင်တို့အဖွဲ့ကပူရာဦးတက်တော်စကားမှလိုအပ်တဲ့ပစ္စည်းတွေကိုချက်ကားတစ်စီးပေါ်တင်ပြီးတော့ခရီးပြန်ထွက်ကြတယ်။ဆပ်နယ်လုံးတက်တော်တွေဆိုတာတက္ကတ်တွေအလုံးကိုကောင်းတယ်လို့အန်နီယရီယာလည်းအများသားဗျ။ဒီကြားထဲမှာအခုနောက်ပိုင်းရောက်လာခဲ့တဲ့အခါရွာတော့လိုက်သွားတဲ့မုံဆိုးတွေစေးမြစ်စေးဦးတွေတက်ရှာတဲ့လူတွေနောက်ပြီးတော့ကျုပ်တို့တက်ထုတ်လို့ရစကားလူတွေပါတယောက်ပြီးတယောက်အစနောက်ပြောက်သွားလိုက်တေးသွားလိုက်ဖြစ်နေရပဲလေဘလို့နည်းနဲ့ပြောက်သွားတာလေတေးတဲ့သူတွေရောဘလို့ပုံစံနဲ့တေးရလေနည်းနည်းမှတဲလွန်စားမရဘူးလားဥထံဖုံရှင်အေးဗျာအဲ့ဒီကိစ္စတွေပေါ်လာကြရကျုပ်တို့လည်းသတိပညာထားပြီးတော့လေ့လာကြည့်နေရပါပဲဒါပေမဲ့အခုထိတော့လူတက်ကောင်ရဲ့တဲလွန်စားမရနိုင်သေးဘူးဖြစ်နေတယ်
ถ้าเจ้าแต่เราเกี่ยวกับว่าจะเนี่ยไม่สวยอยู่แล้วไปรอกูนี่ด่าเราไปเลยเนี่ยนี่เจ้าอยากเดี๋ยวค่ะสับเรื่องเราตามจีอันเอาพักกูนี่ก็วันต่อไปเช่นเดียวกันเลี้ยงงาอันนี้จะอยู่แล้วไปนี่มาเว้นแกมานั่นเป็นช่างกูอยากตัวไม่สวยเนาะเจ้าจะบูชาเรื่อยๆเรื่อยๆไม่สวยจริงๆสาวเจ้าจะบูเวทัวร์ไหมเจ้าจะบูสระพลูตัดว่ามีเลียบยาเนี่ยเพียงที่ได้มาด้วยจะบูว่าไปทำไมเจ้าจะบูอาการปวดจีเดสาวมันน่าอุ่นละ เชียวเทม่าเชียเอสเออุริโอเพย์เบียร์เจ้าสามเอโซย์เปียเจ้าได้ไหมแต่สั่งลูกเอาหน้าไปเลยเจ้าเนี่ยอามาอีตันซาพิวเนียบีเพื่อเดชเช้าเนี่ยมาลูกจะเชื่อกูแล้วมีอะไรเอร่าเจ้าเซนชาเรตุเจ้าจะบูชาเรตุรีเบย์แต่เราเจ้าเช้าเนี่ยเวียนนั่งนี่ดาหูเช้าเบียบมาเจ้าเซนชาเรตุรีอันยังไงสิเดย์ไอ้เจ้าอายาดีอุตุตายายเช้าเนี่ยมาเจ้าเซนชาเรตุเจ้าจะบูชาเรตุรีอันยังจีลาจาระอากูน่าไปอันนี้รีบปนาลูกลุยเตปิโอมาลาวันโนราไปเลย ไอ้หน้าอุทานพงษ์เชงะไอ้เนี่ยเป็นเวนเจนต์ดวงเอเชนีริโก้เปียวเปียงลีโดเร่จะรู้เนี่ยแล้วมาดูเรื่องอุบัติการในเลจันโอตัวเคมีเชนีตัวลีเดย์จ้าเดียนแต่โดนสังเกตยาวกามาจันโอตัวเนี่ยดูแลเรื่องเวียดยาวเลยสิทีเดย์ตัวมาแต่โดนเสียงมังทวีเป็นเพียบเดย์มังทวีอาอัตนาเสียใจอยู่เพียบเดย์โชว์ตาพออยู่เรื่องเงาเดียวตัวจันโอตัวหน้าอุยอุยยังเวสากิสาริโก้แต่งงานลูกเป็นยังไงเคมียังนี่ตัวจ้ารา อุทานพงษ์เชงาลีนารบะโตจะเดคาจามะจันโอตัวนี้กูว่าขอตัวไม่สุริด้วยแล้วน้องเสฉิมาอารมณ์ชีตีเบเนนานิจารีนี่เลยเป็นเฉิมานิมังะตอนนั้นกูเสียสิบเจ็ดเซนิเซมามังทุยยังลายเสียรัวอคุตลอดตั้งใจเนี่ยลูตากังูในเนมบุลูอภามาลูลาจาราลายอีเฮาเด็กว่าเอริลูตากังจียาพาลูมเลวลูเปียวจารีเสียรัวพาลูยาบามลาจะลูไปจูซาจีจามาปอที่ว่าลูเรียบร้อยรอ ตั้งไม่แน่ใจเต็มเข้าได้ตัวเดียวตั้งแต่เช้าเลยมาหลุดท่าเลยไม่สากังจีลูกเปล่าไปตั้งไม่ยาเต็มเข้าได้ตัวเดียวป้าจะอัตคายาลาเลยเต็มเนี่ยเขาเปียดอ๋อตอนนี้ดาวเนี่ยเปียสีมาสูรุเต็มเข้าดามาใจด่านี่มาปอเอร่าตุลงยามเอลมาหอบเอาแต่ตอนท่านาดาวเนี่ยเชื่อตัวเดียวปุยามเอลูกป้าแต่แท้เมนูยามาตั้งใจเนี่ยลูตะเก่าเมียนเมียนบุตรละมังทวีจะโน้ตคามามันเมียนบุตรเบาดาวไม่ตีสักคำมาหรอ เอริพลูจิโอเมียนบุตรด้วยบุรีตุลิชิจายเลยแต่รูปย่อบอกยาสุยบุรุษกลางลูกเบอตัวเจ้าเสียกลางเนื้อรูปย่อจารีตัวลูริโอพาเจ้าไล่ตันยาลีตัวนี้ตอนนี้ลูริลารามาใจพูดลูกพิเศษเพียงมาป้อเสียเย่จันนี่มานี่มาวเนี่ยมังทริโอเนียวเชื่อว่าสมาชินิเซ่มาแล้วมาแกมาเมงกลีเดียวเช่าลาลาโกแลมียาเร่เอริเมงกลีมาอันนี้ยาวุสงอวุสันทาบิโร่กำบอมาลีตบัดเทโกเจนทาร่า นิมังอ่ะเอริเมงกลีกูจะนิยามาเมียนบุเอเทเนหลังจีนี่สิมาทุยะนิมังแล้วกูเสกคอยเนี่ยเสียลาลาทีนี้อันนี้ตัวใจยาวนิสามาเอามาทุยะป้าเจ้าตะลาเอี้ยจีนี่ยาเลยเสียมาตีบ่าวยาลาลาลาฮุบะนายยาวจะนอเปียวเปียวมาเมย์เมงกลีกะฉันบ่าวว่านายยาวลาเลยเอริเนียยาวเด็กค่ะนิมังจะฉันหลังจีไรเปียนเอาเสียชาวตัวลีเดย์มาทุบเป็นยามาจีบุลาบาลี เจ้าลองวิเคราะห์ยาวตัวไปเสียป้าจีนี่อะไรงาตู้จีนี่มาจุยบุเรทเหรอเส้นสายนี่ละฮะเสียคุมาที่ว่ายาวตาตู้ไปลุติมาเลยมาหอบูงาตู้จีนี่มาจุยบุเรลุเอาไม่นี่ละตัวไปดูเลยที่ว่าละตัวนั้นไม่อยากไปผิวเลยตัวที่ว่าตัวเดียวเพียบไปไหมที่ว่าไม่มาเนี่ยเราไม่หอบูถ้าเพียบไปมาเนี่ยเลยโฮสับหน่วยลงโต๊ะสมาตัวนี่จ้าละตัวอยู่ในมาป้าเจ้าลำนี่จ้าเลย ตัวอันยาวตัวยาวสิเดตัวบ้าอุไซลงตัวบ้าจีอุคันลงเนี่ยไปให้ผิวรู้ไปเอเชียเราช่วยมาในจาระทวิแม่นเอาตัวยาตัวยาทารุยาตัวเนี่ยเท่าไรจารุตัวสมาตัวนี้จาระไปเลยป้าเจ้าเนี่ยเท่าไรจารีอุไซลงอยู่อุคันลงมาในยาวสลงอ่ะหมอจะเปลี่ยนยาเอาแล้วเปลี่ยนยาได้จารีตัวเนี่ยมาเตยยันผิวซาเตยตัวผิวซาเขียนอะไรตัวเตยยันเตยมาเตยยันจุราไปเลยจารุยาตัวยาทารุยาตัวจะเปลี่ยนยาเรียนเนี่ยเท่าไรจาระไป สู้ๆด้วยให้เธอไปให้ผิวสวยไม่เกลียวไอ้ลูกปีนยามอยู่ที่ตาเวลาตัวบ้าอีดังตามารอตัวเล็กตามาบอสยายป้าเจ้าเลยสู้ๆตัวมาที่เธอยี่ตัวเราเดือดสุดยิ่งตัวนี้ยามาตีนีตาเวลีงาเราตัวยาวยี่ลีตนากรรมานี่เธอเล่าเรื่องไม่รู้มาเชื่อมูอเมริตัวมันเล่าเนื้อสยายตัวลาตาลาเจ้าผู้เก่าเนี่ยอสีแปมยาอสีแปมตีเยล่าอากูตัวตัวต้องยาวไปนี่จาราเวลาอากูอุ้ยใจลงเนี่ยไปให้ผิวเนี่ยไปเจอโรเร อุคันลงมาเราตีตัวไปลุตเรนจาร์เลยตัวเราล่ะเราไม่ดูอย่างเราโตจาวิเลยตัวเราเห็นว่าพาลูกสาวจ้าเดลีช่วยมาในรัวเราตัวลูกเบ้เมื่อไรเด็กตั้งงาชาร์เลยนับพี่เราตามหมดแต่เด็กพี่เราเสียงเสียงรีชาร์ลาบาเบ้
aku apa lusa ni jadi suram biar dia bau. Dikit ema, songkau ini suraria masih dia bau mau tuh ye. Jadi kelihatan ini sisi ni dia pungsan juga bau. Ada siapa ajar mati dulu di sekolah mau biar naik apa? Jangan ajar baca naro. Siapa di mana ni dia kima? Tahu tu rene lama membetah pening ni dia agak zombie. Ada siapa mian jen kalau jangan tadi biar no? Aku apa naik mesu ye? Tahu ni dia ni yau tak kalah tuan cici ni, melai bobi mula. Ah, melu panai siapa ye? Jangan ada cakap sari kain je nak kima? Jangan lupa biar me. Terus siul lah mampu biar si ne. Terus si lea mata saya. Jangan dia naik suruh naik cantik. Ayo lupa lah siapa. Baru. Ayo ni ada me suruh siapa dua pama ajar panai mu. Tiada siapa dua ajar si ne me ni ada ku jangan lupa biar me. Penia le. Dia ni biar ni wak hilang dua me suruh. Sabun ni lama tang jatuh ni ama kui dek usir de. Ayo kui dek wen dua me suruh. Ati ma iya dek usir de. Siapa teman lau? Every year can ema, thousand and ngaji wishi de. Siya chis ane suin chanonai bubi me de. Palo ngamiu re malo le mangtu ye. Ngari yaro pong mantra amyum yo shi de. Lune dure ngari le shi de. Nao piyo jituma le shi de. Hmm? Ho yela mangtu ya. Ho baare siya ye. Siya huya lo duin te piyo ango toale me. Eh dabi me. Eri ngari uro lo wang bhaiya u. Ba chang le. Eri yi aji na ma shi de chao gu taku re ma. Diya ato ni de apho jita u shi de. Tu kau ngah sebenar ni ya nak kamu yang mesti muri ba, alu ngah susu pun nabi, sihir dibe, eri awa kani yang ngah rumah payah lu biar talu. Eri ni awa meja benda kau yapu dale, jangan warong apa kau lu, dekau nak kau lapai yapu aje, eri ni awa macam kena tuai lu dia dosi de, betul le, di sekarang masih de, dahu je ubang kau, tu warong eri ni awa pada lu lemesu naik mau, macam kena u tuai la, dekau lu jangan lu tuai mesu ye, awa ubang kau ngubah kau tuai bu kau biar asin di mesia. Kami le, membiar orang asing mencari, acara yang terkalah tua jila bo. Jalur biar suka, sekarang baru biar lari. Di masa itu malu, ubah dan ayi suri umur kini yang syari, bayi pihu suri memecoli acangu, jual mimpi, tapi yang tercah cahaya dah. Masa itu yang masih ada dalam sekarang, sabtu lalu dalam jago yang alu, niwak hilang tua jari. Mana sosok sekarang terjaya, dalam jago yang do, muda jago yang nabi. Tergerak dikehika, dalam wilayah di mahupati. Lama kau ni dua, kau ku pipi mau ni ada dua. Ayolah, kau ini jangan ni jangan pipi. Kau bawa maro, jangan ni mau ubah kau ni mau tiru lagi balas jadi. Ni mau ni mau tiru si ma, tena tena si bazar. Ayeng aku lu cengsoi, tahu ye pipi mama, seni seu share turu, amelai de turu, bukan ceng tay ni la angu cengsi leh ni lu rabo. Aku yang dia tahu mau tete tu tapi orang tu yang lu, bazar leh bayi. Di ne bayi maro di tahu cedok ayam ni jangan turu. ชูโซเวนเน่เนื้อลูกพี่ว่าเรามาเบ่เป็นยังไงพี่ยังไม่ยอมลาเรมาสู้ในมาอูแต่ตัวจีดกางยอมลาเบ่ลูเอเดียบีเดียวไล่แต่ไล่ตาแต่เราไม่ยอมตามมาแต่วันนู้ตามมาตัววันนู้พี่กงชาวลาเบลีบาตัดตัวพี่ไม่เลยบ่ฮิโมนาบากาเนี่ยพี่ยังยอมลาเร่กอริลามยังวันนู้ลูเวนจิโอมยาพี่นี่อยู่ตาลาแต่พี่ตัดตัวว่าเสียลี่เย่แต่ชูมาเต็มกุยลันยังไล่เดือดเรียพี่ว่าเราไม่ยอมวันลูลูลูเวนลูลูไอ้ลูตระมีลูพี่ชาวลาเบ่ เจ้าดูเลยกูมีสิ่งนี้แต่ไม่มีอะไรที่ติดใจจะมาติดที่บ้านเธอตัวว่าจี้อ่ะอันนี้เนี่ยลูดิโอไลฟ์อยู่อันนี้เป็นยาเวลาป่ะเธอรู้เลยมาเข้าไปมั้งตัวเนี่ยได้ใส่ใส่แบบเป็นดูมาอันนี้เป็นยาพิมาวะป้าเป็นพี่พี่ปอลีตัวเนี่ยตรงเนี่ยมาเธอรู้อันนี้เป็นไหนเนี่ยตัวว่าชินีดาร์โรตัวตรงอันนี้พี่พี่อัตมุ่งจะพิวเรลูดิโอมาเข้าไปอยู่ป่ะเธอรู้เนี่ยน่าจะไหนเวคแค่แล้วชาวเด็กเข้ามาแล้วกูบอกว่าจะเข้าเชื่อก
ကိုကြွေမိုင်းကိုရောက်တဲ့အခါကြည်တဲ့နဲ့ရိုက်တစ်ခုကိုတွေ့ရတယ်။ရှီအိုင်မာတော့ကိုကျေဝင်နေတဲ့အတွက်အဲဒီအိုင်နဲ့မှာဘလုံငါမျိုးတွေရှိတယ်ငါးကောင်ကြီးအတွက်ဘလောက်ရှိတယ်လဲဆိုတာရောတဲတဲကွဲကွဲမတွေ့ရဘူး။မိမောင်ကပါလာတဲ့လက်နေမိနဲ့လိုက်လံထိုးကြည့်တယ်။ မိအောင်နဲ့ထိုးကြည့်တော့မှရှီအိုင်ထဲမှာရှိတဲ့ငါးတချို့ရဲ့ပုံမှန်တရံကိုတဲတဲကွဲကွဲတွေ့ရတာ။ငါရဲ့ကောင်းကြီးကရွှေပြားတွေကိုဘယ်သူမှလာကပေးထားတာလဲပါ။ဒီကူရဲ့အဖော်ဖန်သားမှာကူပေါင်းတစ်ပေါက်ရှိသေးတယ်။အဲဒီကူတွေမှာတရားအားထုတ်နေတဲ့အဖားတယောက်ရှိသေးတယ်။သူကအဲ့ဒီရလေထိုးတယ်။ငါးတွေရွှေပြားတွေကသူကပေးထားတာ။သဘောကတော့ဘေးမဲ့ပေးထားတဲ့သဘောပါပဲ။ငါရဲ့ပုံမှန်တရံကြီ
ဒီနေ့ကတော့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 
สบงเนี่ยพันเนี่ยเสกแกมีรอพันเนี่ยแต่ว่าก่อนเนี่ยพอพันเนี่ยแต่ก้ามามีอาเจ้าอืมอาสามาลาน้าสองตอนเนี่ยมาเชียร์ดาวจันตุริยาว่าลาบีรอไม่เนี่ยคุยบีรอพันจาระไอ้รอยาตลาพายเดี๋ยวเทมาไม่คุยรูไปรอมาไม่คุยรูเดี๋ยวเราไม่คุยบีส่วนเดียร์งาเราเข้ามาไม่ติวไม่ลาคุยตุริเบอสุไลเปียงไลตีจาระไปเลยฮะเฮาเดย์ทารินไปก้ามเลยเดี๋ยวเนี่ยชูเนี่ยปีเนี่ยประกาศเดี๋ยวตุริยาลาบีรอพันจาระ แต่ว่าปลาอะไรไม่หนุนเนี่ยจริงๆคุยไปไหมพลูมาไม่กูเรียนเลยแล้วชอบอยู่เปียโนจาราลีแต่ว่าเราดีงานอยู่ใช่ไหมเสียบ้านวันนี้สูบอยู่ตะกุตะกันลาคุยจาราไปถ้าพี่ไม่มีอะไรเอาถ้าพี่ที่นี่อากาศเส้นใจเนี่ยพี่มาปอนอ่ะแต่ว่าเราดีงานอยู่ตอนเช้าเนี่ยตอนเช้าเนี่ยตุยงานลูเทนิจาราแต่ข้าดีน่าตัวไอ้การลูเดียวกะดีไอเนี่ยมามีงูลาจาราอ่ะเช่นเดิมมีงูตัวพอรอ่ะเช่นมาตะลงลงเนี่ยมีงูสวยเต็มมียาวเลย ที่เราตุเลยอยู่เอาตะเข้าเปียโนไปชัวร์ลุลิงายาเราเปียงขอไปยอมยงสวยเต็มใจแต่ดูสวยเต็มเนี่ยที่มีเนี่ยมาตะลงลงเนี่ยชิงอีหลงไหมอพอยาวตัวมามีเนี่ยมาพามามาดูยาโรราเมียวมีอากวัดทรัตลาสูบีจีโรเลยเมียวงาเก่าได้ไหมอพอริยาเราเอากาเจ้าโซเนี่ยนี่นี่รู้ตาสวยเต็มเราไม่ยาเราเทนจาราบอลีอ่ะโต้สนาเวถ้าเธอที่เทมายิ่งตัวมาชีเอสุราเป็นลูกที่ยาเลยไปเนี่ยมีมางาไม่ได้กาอุบังกางาอพยพจะจะช่วยกบยอบยางเลยหรอเลย แต่ข้าก็อุตส่าห์ดูสูตรมาเอริเทโกเวนบิโรไอเนม่ามิวตะลงทางทายอาเชนดานลูอพอร์ตยาวเนี่ยมิวตัวพอเรกาเมียวเนม่าตัดวาระกาวมินิดาวตุยารีอาเทม่าพากังเลยฮะมาติวนายจีบาลางั้นแล้วเนี่ยมันมีรอวูเมื่อไรติดเนี่ยนายจีสามาวมันนายวันมาวเจ้าเดตัวจามุยเพี้ยนเองคลิเมมุยรอห้องเมย์มาเทม่าวงั้นเนี่ยเสียเต็มกลางลูติดติดซาจาจีสามาวฮะเอริกาอพอร์เพี้ยตัวเมียวเนโกงงจีบีอาเทจะแลพเชตัวเร ฮะเทม่ามีนี่ละงามอบุบยาเชลีเลดวยเนี่ยกลีลีเดียวบยาฮิเฮาเดียบยาสเปนเลชีเดไม่มาเดียวลูยันดารุเลปารีเนี่ยนาเลลูเนี่ยนาได้ไหมฮ่าฮ่าเจ้าแลนจีรอตุเนี่ยนาละวันเนี่ยเอาทารีบยาไอ้ลูอันแลนเดจ้าเปียวเรดวะอุสหอจัวเมียวเนโกลันนายบีอะไรตัดวากูพังอาอะไรงูเท่าอยู่ยันโจซาลียาแต่ใจเนมียาแต่ใจเนมียาเบชินีเด แล้วส่งยันนาโกเอาทารีเลดวิโอเพื่อที่จะโจซาในเซมาคือเรามาเมาลาบีเลยมูไตแค่แต่ไม่จ้าลายด้วยในยาวตาจ้าแลนจะจ้าพี่กาเมียวงูยีเรียบเจ้ากูเพียงงูทับเจ้าเลยเอริกาเอเมเทมากระลองยูตีนูเซนเดบูซากงเอาซาเมลูลาบิโอเรด้วยกระลองยูตีมียาเรด้วยมูมียงยูตีนูซีเดบูกงซาซาปิโรมาปูนลุ่มบักคามียาในพี่กาชีเรสเซนเซนิโรมาอพยายกับเจ้าตัวลิโรเร ถ้าเราอุตส่าห์ดูแต่ยังอภิญญาเรื่อยๆทะลุเอเมปีบีโรเราคันจะนับเชื่อไปเลยอะไรยี่ตัวมาเพลย์เมลูโรอารมณ์อาเทนจาราเบดีเนตไว้มาไอ้ลูกเพียงอยู่นักข่าวต้องหาหลักจงบุรีเลยดีน่าไอเนม่าทูซันเนงฮาริโกไล่แลนจีปีเยนเอาอปอกูบ้าวเชียวตะเคเลยเชียบอกแต่เนตจักมีเรคามาโรกูบ้าวว่าจะบ้ากูตุยฮาริจะโน้ตกูบ้าวว่ากูยาวเดคากูเรม่าพูดเอาทลายเลย อาตัยเวมาอาตัวจีเหียนชิบิโอสเปนนักขามวยมุสเซมุยมาสุสุพิวเลชินีบีเอเดวิลาเปียลาจาราเลยเขาบาร์เอปาสับหน่วยลงติดต่อสังหารลาจาราวาที่กูเรียกทูซันซังอาริวลาจิจาราวาอพูกับบามาเปียมเปียวเวเนกังดันยิ่งยิ่งลงนี้เลยอาบ้าที่ไอเนียงอาริยาอาตัวทูซันเนอาบ้ามุยทาราลามาเขาบอกกูตุยเอตบาบาได้ชินีจาราวาที่ไอเนียงอาริเนปัตตาบิโอ ที่แท้ทุสันเนจังในชีดีเลยอายุจีตรงอารมณ์ตัดวารีพอมามีดาบท่านในบุเบมีดาบยังยิ่งเจ็ดเดือดเวคแค่เดดีจะรู้เพียวกะกูเรกูเปลี่ยนเลวันตัวเลยถ้าเจ้าจะโน้ตเลยน่าจะเจออควินเตมากะกูเรกูจะเข้าเปลี่ยนลาจ่ายยันได้ไม่บีเอริกกูเรมาอภิญญูเปลี่ยนเทรคเคจังลีโรเลยอภิญญาดอกในซาวนีเลยบีอสุยาเตดอสแกมันสีคงยัวสุเลยอสุยาเอาคำพอมาอภิญญาสาลงเนยีทารีไซโบกะสักคำพาวามาไซโตทารีเลย อุตส่าห์พ่อเชิงรู้กูลาโคเรตตะกวามาตอนนั้นเทมาชิลีเดอรินยาวยาวเดก้าอุตส่าห์พ่อเชิงอ่ะตะกวาดาวเงินกันงูคอมีเดปลุกเชนิเลียวเบาเจ้าตัวตะกวาดเดวินีลงมาเพียงสุดดอริยาปลุกเด็กเขาทลาบิโอรูรูไลยามูลูลูตมาริเลจังลาบิโอทวีจารีและนักการนุยาวลาโรดอริยาเวนปีตัวเลยปลุกสุราปลุกปองซามิวเลยเนี่ยน่าเต้าจับผู้เก่าเนี่ยอาการอะไรลูทันนัสลาบูจีเดตะกุลอมวยมีนี่เนี่ย จะน้องเล่ด้วยซาโร่ยังเวลาลูเวลาที่ร้านมีบาดีเดทวิเมมหอบุษยาอีปลุกมาเด็กเก็บปลุกอีเบลูริโออันนี้ชีดีละทวีรามยันจารุลูวิโรติยามาที่แกไม่ชีบาวดีตะวันจียาดีน่าตะวันเลบีอันนี้เป็นเนี่ยตะวันจีเวพี่อาเมเฮาเดสยาอี
Deep on dai so yin chanaru lo tama ri alu kaung kaung lo win ja mae ma the ma u sia yi lo to khu khu ro wan wan season pe ma phit do me di dot dot sai ma pu ja ba ne tit thau de niya yi ma lan nak kai a sa nwe le cha pe tha ba me naw pi yo di an yo le a myan song shan le tout de nai au chou sa pi ba me di naw tit kwat de de ko a tan chaung le le chi pi do a chein ni ma thu ro ma sa kan go pyan ga ya lan de niya yau de kha maung thui ya sia ho ho do sa ma lan myin niya yi ain na chanaw ta kha pyo de pai phyu lo ain me le တို့သွားကြည့်ရအောင်မောင်ထွေးဖြစ်ပါမလားဆရာရေကျွန်တော်တိတ်ပြီးတော့မသွားဝင်ဘူးမကြောက်ပါနဲ့ကွာတို့၃ယောက်သွားမှာပဲတလူပြောကနေမောင်ကကားကိုရက်ပြီးတော့ဆင်းလေရကျွန်တော်လဲလိုက်ခဲ့တယ်၃ယောက်သာလေကွက်တစ်ချို့ကိုဖြတ်ကျော်ပြီးအတန်းကြောင်သွားကြတယ်ကျွန်တော်တို့တို့တွေတင်းနဲ့မနေမှုရောက်တော့အဲ့ဒီဘက်မှာခွေးရောင်တန်တွေကြားရတယ်ဖြစ်ပါမလားမောင်နီမဖြစ်ပါတယ်ဆရာဦးနှစ်ယောက်ကဟိုဘက်နား
jalo tema ye. Enji ba ma thong thong ma ma ne luji diao chala re. Every luji ma ata ngah se jo yue kan shi ne bi. Shan enji ba mi ane enji ba ba tete gu wita ga. La te ma do shi ta cha ngu gai na re. Cha ba wa na yao de ka ni ma ngu mien no an o toa hane. Ni ma ngare ay luji o mien ne ka ane nge an o toa re. Ba ke sa le ma ye. Shi ta kwa lao tao chan lu ba ba. Sha sha pui pui gua. Di ni ya ma miya hi la tao tao ni ae lu. Di ma yi ma shi u gua. Me tao chen e so ye. Ho tao cha san pa ma yi shi de. Eri pa ma toa tao chi. Do le tao chen eri pa ma toa tao ta be. Shi ma tao ha le ke sa ma shi ba u. Ta ta di ma. Kamo tu yao me uru a ti ru miya ya mo ma shi u la ba. Mi ya ato sa su le tenge ba la. Di ni ya ka si yao ne ni ya mo pu. Me biyo ra ri plo lu ya nai ma le. Ta ta ni bao. Mi ya pa tu le piya la ra le. Chano ne me ni mao lu ko ba re. Pima baka diyo alay la ra ba. Eee, mea pima baka la ra suro, tau nani baka a jang niyo tey tibo maya diyo. Tine pa diya, menu di ta pa di ne ma duwo. Ko ne ma sa ne kesa riyo sasa susu lo da, tey biyo ma chai chao. Eee lo loin ata du da de gwa. Ta we piyo bi, kwe ji to ngang u ko, ee bako bian shao toa re. Ni mao ngak chan ziyo apao ka ni ee bako len zi lai do, a kwe ta niya ka ni, me miro shi ya ko zi ni de, pong yi ta na tuku ko len biyo miya lai de. Dina apore saunya niyao bian shao la re. Bende le siya a chini. A chini ya ro ngayye mi kaya ra tata leo me. Apo yi a tu chanao lu zin ra te chai po miyao li. Ara cha ma toa ba ne lu siya o chano da ni ra po. Eri u sai long sule lu jiya dake lu tamyo ibe. Tu nyi u ka long shi ni rama le ti tai me. Tu ta ta ma po su ti re. A lao sa lo piro noa shen la la ko ta. A ten na lo ngo a sen sa wane lu chan ji li po. Taro nyi go so yin. Dina da wai ka lu riya patu maa sa sa lau chan cha ra ma hao phu. Talo ne sakha ngu piyao de ka nao da ni maa sakha ngu ee te diyao yao la re. Siya, siya hao dwee chan lu te ne sakha wa maa ee te diyao yao ni re. Talo lo tuma diyao ka la piyo re dwa a piyang ngu twa ji de ka bain piyo sre me gliu duya re dwa an o dwa re. Chano ne dwee chan lu la re su. Hoke, jama wa be, siya pi maa la re ee te te ma ye. Ho pa re, maniya jama ro ingu la dwa ra siya ma ho la. Oh, Ho dong sa ma chan wen zi kata re e niu biora te ma ye. Mani ya dori ya bian la ye ne yi tao chanane kana wana wa. Siya la rao nga apane dui toare ma ho la. Ata zi zi yao da zao ne apu zi diao ne dui re. Tua chan ro la rao te bia zi bo miya u bia. Apa ae lu be. Ti dra siya o dang ma miya o zama la ke ra wa. O ya ba re. Apa da lu be siya ye. Tua lu re ne te bio yo yo no no ni li mi shi u li. Ache yi da do mi miya ga. Kwe ri u ko dore toa ni ra miya re. แต่ข้าดีเนาะปูราอุบะกูเสียเสียงน่ารอชิบารีปูราอุกะมาเมียมุนีพยายามสิเวมาตุสียาจะนอนสิเวบุบารีกระมังตุยามเอตินเนอุรีบาโอ้ถ้าเจ้าเสียงจะมาตเนียมาเมียนบุเรลุเทนีราอูอะคุมาเป็นอเมียรูเดจะมาคุลาราจะชามอบาอูหุตเนียเสียอภานัยดุยบิโยอัศวะพีพิจารณ์ด้วยลาบิโยดังมานาบาชาวารีบยาจะนอนเสถิมาปลุมาตัวมาท้าบาอูจะนอนนามียานิมามาจะมานามียาเป็นผิวลูกขวาย แต่แกรู้เสียจะมาเอาเองอนาคตข้าลาไม่สวยจะมาไปบาร์เองแต่รู้ไปถ้าเจ้าจุดมาเรียบจะนอนไล่ไปผิวผ้าใจปามละอาบ้าไอ้มาไม่ชี้เรื่องเชียงยาบาร์เองอาบ้าไม่ชี้เรื่องเชียงส่วนฉันก็พูดท้าบาร์เองเสียลาเก็บบ่ก้ามาวิจะนอนลาเก็บบ่เมย์ที่น่าไปผิวกันนี่มั่งงอนเสกกับยานอนเลยด้วยสักแค่มาชี้เรื่องเรียร์เอ้ยรู้ไปผิวเดียวแต่กูจะก้าวลาเรียด้วยเอ้อหนีจ้าระ นับไปมาแต่ตอนสักแค่มาวิที่ตาแกนุยลายยาวยาวชาเรที่ตาทักกงนุยกูเวียร์เล่ากูว่าเล่ากันเนี่ยด้วยที่ตาแกนุยอะไรตัวจ้าจ้าเร่
มันสิคงยามาอุบายเลี้ยงโนด้วยเผาเตะเดียวการรอชีเร่แต่ชาตัวเมาปาจีโดนสมาเอ็นเดลงเนตีแตนีเร่อุไซลงเมเชจีนิเซนตุลาวิสุยอุไซลงาเปียสีมยามยามชาลีชีเร่อุไซลงสีมาเปียสีริวโรแต่ยาแดนเจสีเพียกาเวยูจารีดีเนโดจวากันตายตายริทางานีเปียสีริทนาลักมียาเรคาอุบายเลี้ยงโนกาอุไซลงโมเวนอับุกะจารี เจ้าตัวดีเนี่ยลาลาโรตีพี่ยอดจะเชื่อมกับไอ้ผู้อุไซลงเย่ขมิ้นเสียเปียสียำยำมาไว้เพื่อดอมาเจ้าสีมาตอนนี้ลองสู้ทารีเปียสีเวชีบารีดาเปียเลยขมิ้นรู้ว่าเปียงเกม้าแล้วแต่ยาวเลยชาไปไล่เปล่าเมย์ลูกสาวมาอุ้มยาบ่าวเห็นว่าเจ้าตัวมาชูเนี่ยดีเนี่ยลาเลยเสียดาวว่ากามีมาเผาดูเอร่าแต่ชาเจ้ามาผู้ยาอากูแต่ดอทานาเอาไว้ได้แต่คุณลาพ่อหนีรอขมิ้นรู้เปียร์เรามาเลยดีลุยอาโต้โชคจาราเวเบ็ดได้ไหนมาเลยย
Jerry dibayangalara, jodoh dada kau ni lakna mahupu. Tapi macam apa bukan ni biar? Kamiaru luzen ni biar Siri luda langyang lu, jodoh bilai pame. Kamiabe aku yang ramai usai longye. Jalu biang suka, ubah langu dari biang tua jali lori. Nada ni menda sosok cima, sekarang bawa pasian ni susu nyanyi dan wejare dua taji ekama. Alu temari ka, tengah yalah luda cugu dera jalan lemnye dua, abing utah tua jari. Papian lah jalan lehi. Tegak sekarang ni u, belu lu jauh siak kau ni terbaik dekang wala biar tak kelu. Alu temari tengah yalah siayi. Kai, papian teh dah tegak jabi lo. พลูพี่ลาจ่าเลยสุราเมนูติดมีอาเปียวเปียบเอาอย่ารู้งาตัวลุงยูกาตัวลุงนี่เสียมชาลูสูบอยู่ติดกว่าเทมาตัวสาวเองจ่าเลยสิไอ้ยาวยาวดอกพลูยูเจ้าเสียก่อนเนี่ยตัดดอกกันวันลาเปียวได้ใครลูพี่ลาจ่าละตัวดูเรียมาตั้งแต่ปีบาบิเม่พลูมาพี่เสียมีอะไรผู้เร่ตัดดอกวายยาเนี่ยน่าพลูยูได้ไม่เลยขณะกูมาเลยจีเร่ตัวกูลงมาเลยเสียงลูอภูเป็นอยู่ท่านี่อะไรน้องส่งตัวดูเรียวพลูมาไม่ได้โนเบเน่อะคู่ลูกข้างในจ่าละเวสิไอ้ เอริกามาอุทานพงษ์เชงาอะคุเมียนเอตัยมาเบสิอารู้สายมาราเลที่เกี่ยวกับเบที่ตัวว่าจี้อะจะเนเนเนอจอจนเรากามาที่เนปักกูยาวลาราพี่อาเม่อะคุส่งยตุเลชาเจ้าตียาตุยเลมันเนโรลูริอาเลตุเจ้าปิโรอะลูกกูพี่อาเมลูจาราพี่เนบิสิไอเอริโรอุทานพงษ์เชงเป็นลูซีเซนเจนเลยจูการอปลูโรเมมันมาตียาลาอังพี่เนบาวีเทลูส่งยลามเอเปปีดุยสุดลูจันนารุลุยยาเลเนียสุปิโร ที่ป้าเหมือนจะได้ไว้กูไล่ชาใจมากลางปีอยู่ละก้าวหน้าไปสักแค่มาชีเลนเนติโอจะพูดหรือว่าขอบีโรตัวเล็กเช่นนี้ไล่จีจ้าบ่มีบางในสักแค่มาเลนเนกันจะพูดหรือกูขอกะยังก็อาเข็มเช็ดเนียวตัวจีเอเอวิเนียมาช่างเอ็ดกูยังแก้เสียเนียมาเช็บไปเลยใช่สักแค่เด็กกูเช็บไปโรแต่ตัวเรามาอ่ะชอบทบีตาตัวเราไม่กูสูบบังทาร์เดมาอาจารย์เอ็ดจะซีเนบีเดบอจะจีเรียกาตัวกูจะอยู่ด้วยยัย นี่มองอ่ะเจ้าบ่มาเทนี่เจ็บยันเอาเจ้ากูเสนอกันช่างการแสดงไว้กูไล่จีเร่ช่างการแสดงนี่ยากูยาวเจ้าค่ะช่วงนี้บ่บ่มาเทนจันนี่เกเร่เชียร์จีรีกูจุยารีแต่ว่าจีรีฮะจอยมาทลาบิโรเจ้าบ่มาลูตงยากูอันลูกยาวได้ใครตัวเห็นสิรีเร่เชียร์มาแต่แม่ลูเชียร์แท้แต่สาวกแคมป์บูบิโรจีเร่นี่มองอ่ะเชียร์กูเตะเตะช้าช้าจีเร่ค่ะลูเวนเชียร์ยาวเวนเชียร์ยูเน่เต็มตัวลาเวเน่ลูเชียร์อาจีซานเน่ปูจุรากูเตะเรียบยูมีเร่ ตัวต่อใช้ใบมาโรใช้เตะจงจีรีชี้เห็นจุเรียจีเรมาสู้ในปีอ้วนนี้แล้วที่ใช้ยาโกมีน็อตในมังสีเทมาให้บ่เวน่าดาวใจมาชีเร่รัฐบาลมีห้องอยู่ยาวเสงาลูเซนเซมาพลูตัวเปียงเกเร่สกอมาปีนยาเชนเจอุทิบาจางอุทริยามีเร่ทีเพียงเพียงนิวเรียอัตโต้พี่นายเกเร่เกษามิวเร่ไปทำไมเชื่อมาพี่เกเร่ตาลกาเรชินีลีโร่มาพี่พูดเลยอัตมาพี่นายเปียว นาวไปอพีปอลารมาเบปาสุราติยารมาเบลีที่นาวเดบมาเซนจาบิโอตอเรโกเวงาเนียอันนั้นไล่แหล่ชาวเควจาโตเลอเชนิกาเมทูเบเนียโกยาวเดคาอเมไลเควเรซูซูวาฮองดันจาเรดวะที่เอาเนียอัชเชปยาบีแต่เนียมาสังไซเนจาเซมาเบคณาจาโรอเมไลเควเจตงาโตเรมาทรลารีตรูโกมีโนซาโรวารมาเดเตจิเมจิทูฮองนานิมองะมาเจเนน้ำมาตรูตะเขียนปาวงยารี ทะลุเปลี่ยวไล่ตัวมาตั้งแต่กบยันชาไล่เดียวเรียกได้ไหมขณะจ่ารอตัวเรามาดูเรื่องแล้วกูปะเข้ามามาทันทายลูจิโตทลารีอุไซลงดาเพียบไปเลยเอริกามานิมาโนเลนิยามาทลาจ่าร้าอุไซลงานิมาโกมีโนมามีตัวเฮนีอเมริกาทลาลาลาสุวารอแต่ถ้าพ่ออเมริกาทลาลาลาเฮาเดย์ถ้าเป็นแม่เอาชนะด้วยแม่คู่ใจนี่อเมริกามามาดูยาเดียว
belo anak saya lebayi. Asyik orang di dalam mah, belo terdewan yang mudah mibau. Aku mana jauh yang lain terdewan cemai. Belo terdewan yang lepa, luwe ni dekang meli. Hmm, hode, luwe ni mah ada hujau siapa kau ni? Akang wale ada jere, ni nahl le belo ni namu ni. Belo terdewan juga, ya sedih ni ama, kau kau yang ya sedih. Mau yang nule tua le tua ni cara, teri uriali do tapi do tua cano. Di terdewan jine ya sain domi nama luwe. Aku lalu teri pi aja suwa be, tetapi terdewan jiu peni apa matu ke alaiba? Eri bapa matu ke alaiba? Eri lalu nyutu piu piu piu, tu kiri ku kaga, eri ni ama cah dua lirori. Utan pung senga, usai lalu cah dua ya bagu zi piu. Di lui zia domi be, jalur macah cahai de. Di nau usai lalu nyu piu ke ni ya bagu cah ke cai. Eri ni ya bagu yau do, tetap lalu isak kama tegua dua macah di edua. Tadorima mula cini diamond sedih. Jelone jodohmu ajaeng yau deka, memilu siapa melamakan si ma, jodoh datang jigo mudah mukai jalai je. Tajau tanah jigo sending kain sanga, cedan lolo adam jahang kayu sabio, adam jahang pagu jomun dari. Nisa ya tapi ni pagu kene jari, jodoh ciri ma, tapi lolo yue ma, tapi lolo yue ti aji sari babi de. Tadoyu tayu rapi ni nama mahunai mu. Cenaru lama mengtilu dia juga jodoh jangsi dapshenai ni. Dapshen belu lojam le sia. Cenaru lusu biar lain ni ada sahye. Lukai bi lain jahen bukan lima. Dui no kuba kalam ni jabo aji je no. Kau mabi. Ailo time biar su biar. Niau dadu tongiau dadu niau mak kue dua jari. Apa yang maro tanah ni lima dalan ni ba jari. Cenaru ni ni mau ada kue pi jari. Sia. Cenaru ni dui ane lama ni sini. Gua le uang dah sop biar. สิ่งที่สามารถได้ด้วยพม่าสิบปุ่มนี้เนี่ยแต่ถ้าพลุตระวามีพิมพ์เลยอุซายลงพิจารณาได้ลุงวินิสวามีพิมพ์นี้มั้งล่ะดารุอัตมาพิจารณาได้ดีทำไมเอ็นี่อดอจีเอตระวาสวรรค์เข้ามาลุยายเลยตอนแรกก็ยังพิจารณาได้จ่าได้ทีมีตัวเจนีมามาทุเวชินียาแต่ทราบก็เว้นตัวเรื่องเพื่อเรื่องสิ่งเลยบาดามาทุรุจ่าจามาจ่าได้ไหมจะโน้ตยังนี่ยานี่ยานี่ตระวาจีสิ่งนี้อดอลิกุเวนิติดตัวเลยแต่เด็กก็กลัวมีอะไร นี่จะเอาจังสเปนวิยาตู้เย่จอบไปกูจานี่ไปจะกูลงอาศัยอย่างอันยูกัดด้วยอภูรีเนี่ยเจนี่ละนี่บางอาตนาเนี่ยเจ็ดชั่นเลยอาจารย์เงวินี่ดียาจะเจ้าจารย์มาตั้งเป็นวิคเนี่ยดียาจะเจ้าจังเด็กคนนั้นมาทำไปเอริเช่โดนสมาตนาการทายลูดิอัลทลายนี่มีเพื่อมาลูดิอัลตัวตัดว่าเจนเอาพม่าตนาเนี่ยเป็นอย่างแรงใจเลยเอริเช่โดนมาทลายเนี่ยจะเจ้าง่ะตู้เย่จอบยังงู ไม่อยากที่แม่เลี้ยงแล้วเที่ยวมาไกลทะเลตั้งแต่เจ้าทัดตัวไปยันเลจ้าตัวลีดอรีแต่ตัวจีเล่เอรินี่มาทริปไปตัวเลยนี่มองเลยนี่มาท่ากันนี่มาทายลูชิอาไปตัวเลยอันนั้นอยากตัวเลยค่ะมาเจ้ามาใส่เงินเดียร์นี่เรื่องของส่วนหนึ่งไปเอริตูก็จีเล่ค่ะมาอาจจะไม่ชอบไปนี่มองอ่ะเตยส่งตัวตัวเย่ตั้งแต่กูว่าเกาหลีไปแต่ตัวจีทริปไปยันเอากูอันนี้ยังไรลีดีมองนี่มองใส่ลมจีเน่เนาะทริทาว จะเอาก้าวหน้ากันในเรื่องประโยชน์ที่ไปไล่ต่อเลยนี่มองอ่ะเตจีเมจีไล่ตัวนี้เดียวจะเอาเลยน้ำมาอเมริกาเลยแต่ตัวจีไปตัวเรื่องมาหน้าบีมาชี้เตเป็นตะการหน่วยโจจีเพื่อสิ่งนี้เดียวอันเรื่องกูเชียร์เกาหลีในจะเนี่ยยาวโตโจจีก็เชนหน่วยเดียวเชียร์เลยอยากยาวตัวเลยเตเป็นจีวิกาเจเจเอาเชียร์มาเลยเตเป็นชงเรื่องมาชี้เดียวบลูมาเชียร์แข่งลงมายาวไปแต่ลูเน่สันตว่าว่าไล่แหล่งชอบคุยเนี่ยโจจะมาเปลี่ยนกูยาวตัวลีดอเลย นี่มองจะอันโจ้เชื่ออยู่ไรดีตัวยาวนี่เนี่ยมาจะทำมือไปเนี่ยโจ้จะอีตันี่ยามาตีแต่เนี่ยนี่ใช่หรือไซโลเนี่ยไปผิวรุ่นนี่เองเนี่ยมาแล้วมันแกนี่ยามเป็นผิวไปเลยสักครั้งอบยาวดอกนี่มองอ่ะโจ้เรามาอยู่หลายเรื่องยาวเรื่องอุตเตจ้าจ้าได้ด้วยเสียเสียไปอยู่ได้ทางไรดีแต่ยาหน้าดูต้องยาวเนี่ยแต่ยาเปลี่ยนแทนเนี่ยยาวกูปุราอุสิยงกูปูไปลายไปอยู่จันทร์ยาวกูสักแค่มาเป็นกูเนี่ยได้ต่อเลยกังสวาตันี่มียาได้ไหม ที่นั่นจะไปเที่ยวมาเพื่อเสียดเชื่อกูเที่ยวไปเอพยงกูเที่ยวไปดูตอนเจ้ามาชี้เลยไปผิวรุ่นยาวกูที่เอาเทลาลียาชาวเน็ตมาแล้วมันก็งูยาวดอกเชนีจีไลดอกฉันก็เอาปุ่นยาวมีอะไรฉันแค่ลาเซงะฉันน่ากลายเซมาเบคุยเอาแต่หนุ่ยสูสูเนี่ยจ้าเลยอะคุมาจ้าเลยด้วยไปผิวเปียวตัวเดียวตัวบ้าอุซายลงเดียวเชียมาจูบีถ้าจังฉันว่ามาเยอะไปอ่ะไปผิวรุ่นอาจจะผิวไรดีเสียจะมาสิวลาเลียลายเฮ้ยเด้ จะนอนไปผิวสีลาเลยรับบ้างไปผิวอาบามาชิวเทนีเฮ้ยอาบาดอดาตัวมุชโดมาเจริญลิชิเอลีเสียอีเนลล่ะนี่มองอ่ะชาวเมเนวันไลเดคาไปผิวกาตะกากรเปลี่ยนไปบีเมนูชาทาไลดาวทะเลผิวมีดี
Emo yao dọc mi phu ni hào thè nè xì gà mù, e ngà ạ đọc gò chè vò nè. Sia sá vá sia yè, tì sá tàu trìa sia yào lạ nè ạ sàn tên phiàng lù, sia nè trì bì kìa chăm hà sì sàn thà rà. Hm? Hào tè sia, chăm hà sia là mè thè bì rò nì nà mèo nè mì rà bè lì. Ạ khu sia yào lạ rà chăm hà bò mà, lù mà tì đè tè yuè kìa ạ khu chèn thì, chăm hà sì ạ bà thà mà ạ sông lạ lì ạ tè bà bì. Đà chàng sia nè trì bì rò sia lạ lè mè sù lạ kìa ạ yàng ngù bì rò nì mì rà. เสียคุณลุงลาเลียจะมาเพียงเตยพี่รอกวันตาราบีสัสเรลุ่มเชมานีเตยพี่รู้ยาบ่าวเลยพี่บ่าวจะมาบัวก้าเงี้ยลีกเรียกอภัยมีเนี่ยมันเอกียาบ่าวอภารู้เลยบ่มาเป็นจีนเกียร์ละอภารู้สุรอุไซลุ่มเบียชีเดลุลาเอเยนองะอภารู้อุไซลุ่มเยนีอุขันลุงสุราชีเดอภารู้อุขันลุงะเสวะพอสัตว์วัฒนาปารีอเมริกาเลยต่อวัฒนาจีราตัวเสียดีหน้าจวนเชนเอกาจารอชวาริยาตุเนมตันยันลาว ไอ้ลูกตุเรียวตุเตเตเทปยานเนี่ยพิวซาเตเตจารอยาตุยาตาริกาจามารูเดรียวสองพี่ยามอพี่ยาเตเตตุเรียวตั้มฮะพี่รอจ้าวแรงกงจ่ายเลยประตูอามาเลสัสสัมเล่าเชนจารอนาโดอาบาอุคันลุงอาไปยาวตัวอะไรจามาเลเตยดอมมามีรบ่าวอาบาพิวตันจารารอจามาเลสุลาสตีมาเลสุลาชอกาตะคุยาพี่รอตีตัวเกียร์เลยแต่พิวรู้ยาจ้าวจาราเซมกงจ่ายไป ถ้าเจ้าอยากเรียนตุเรียไปผิวมอเดลส่งเดตเตตุลูเทียบเจ้าในจาราวจะเกี่ยวจะมารู้ยังบอกว่ากูตัวแกงกว่าส่งลาบาริสยาเองตลอดเทนโนมาเข้าบ่าวจะมารู้มีผัวที่เป็นยามยูรีพาร์คคูมาไม่ได้จ้าบ่าวทะเลาะเปล่าเลยแต่เนี่ยฉันในจาราวเลยฉันจะรู้เลยยามมาเข้าบ่าวแล้วเดี๋ยวเลยตลอดไปจะตุลูตีตัวจะมาบ่าวอ๋อจะมาไปผิวด้วยจะนอนและสั่งเรื่อยๆชูลาเลยฮึและสั่งเข้าละที่ที่บุรีฮะสาสยาเรื่อยละสยา จะมาเพียงมีอยู่ตามเมียนบุบีแต่ตอนนี้ก็จะเข้ามาสาบุตีบ่าวจะมาลูกเพียงเป็นลูกผู้ยามมาไม่ตียาในสามามาเข้าบ่าวแต่แกรอไปผิวลมเย่ผู้ปูรามาด้วยกันเนี่ยจะนอนไม่มีนี่ละฮึเสียจะมาลูกปูรามาด้วยกันเนี่ยเฮ้ยล่ะถ้าเจ้าจะมาเลยเสียเมียนบุนี่เอาอันนี้เด็กค่ะเสียสิลาเราเสียเปล่าเลยต่อมาไม่อยากตัวรักเสียเองนี่มาง่ายยืนไว้จะเนี่ยสาตาเดียวสาตาเปล่าเปลี่ยนเปลี่ยนเลยดิแล้วสั่งเลยไปเกเรจะมาเราพามาไม่ไปไหนมูเส
jina la wabi, jana nami ni mang lu ko bari, shiye ni ni konai mare no. Tata, aku ruwa pe ma ni ale yin? Nye piya ni la ra ba, pero piya ma le, diya kai sa bima be piya cha ma, aku bu piya dike ma jama si la le o ma la yin? La ke me, ku alo a ne panhi piu si o ma cha kana la le ba me. Dina ma ni ma nga panhi piu go no sa biya na, sa khan go piya ge yin? Sa khan go piya do mao tuya. Siya, piya piya la le. Nga panhi piu siya piya la le. Haa, siya ro ma cha miyo diyao thay toa wane. Doja anye ta kutriya ne dwi ni ma piya khani me no. Masuhi ma ne kwa ba ma piya pao, sa khan ma pa tu di le. Danya ya lai luna tariya la bi lu piyo re. Siya siya yu mi ni ra. Tu tari pao ma piya ya niya wabi, siya me jana me ji ba la. Dalo uta pao shi nga piyo re dwa anahu ka dwa ro. Eri lu dako lang ba, pao piya sto piya niye danya ta do miya ya ta rao duya re. Kamiyaro palo piya da le piyo piya pao. Tito sa khan ma ken sao ni rong ma, niya ba yao to do re ya. Balu lo tato waji twa lai li. Balu pong wan tada miu li. Ayya miya miya ne akang waji li. Sabin shiwi ya tuye jau siya gao ne miyana po ma pong zani ya. Dago lo ma li. Asiya anyu ya akwa jiwi ne apu bai ni shi li. Nao biyo dago lo amu miya ni li shi ni ya. Miya lo wa piu piu na kao nga jiji ne. Dwari ya apiyo ko tra ni ya li. Jano tena ro balu yi dekang lube tena be. Meno ma tana di baare mo pula pa jang upi da li. Pichi ngu miya lai da ba siya ye. Shoutiya tu ngan la rai ka ma. Jangan lupa yang selang jangan biar balu aman mesti berpihak di rumah. Adik wanita itu rabi. Aji yang memang rob belum ada naik jauh. Dalam tanah itu yang pihak naik jauh. Dalam keadaan ini, mahu yang alang tiga mati jari. Nada belum pihak dua kali. Doria, lekam mau dan lulu, licin dan lulu ada datang pola dan jalan yari. Eri dan naik jauh terus aji ya. Doria kau pihak wanita rabi li. Di sekarang jari kau ni mahu ngah lirin dan sensari. Ada jauh sensari biar rumah. Aci ni belum lesia. Udah pahu saya miro, macam ke macam no di sana kau sendiri ku sengsara biar no di pihut dia ramah wa. Elo ni mau ngapian biar lagi dek ama, udah pahu saya ngapian biar dek cara lagi lirore. Kau itu ku lalu di sini dah lihat sini dah. Elo cima tu sana ngari sini dia ini aje sini apa ku, lu tahu yang lani dek. Tahu ma elo ni apa ku, lu awak lani jangan apa cari. Tahu tahu yang ka, uang yang lu kong dek pun ma lagi balai lu lihat cari bi, dia juga biar pun lihat cari. Tadu tong yang ni tu, tanah dah mengapa kriyari balari.
งาเรียกเขามาช่วยพี่เรียกกับทารีเฮาล่ะประตูกับทาราเลยแต่เพียงที่งาเรียไปเช่นเสียบอลีเฮาล่ะไปเช่นไม่ใช่เปล่าตัวตัวบ่าวได้ไม่ใช่นี่ล่ะแต่เพียงช่วยพี่เรียประตูหลังกับไปทาราเลยเอริคูเรมาพอยที่เอาชีเร่ช่วยพี่เรียเอริพอยกับไปทารีลูกพี่ตันจาราเบตัวบ่าวงาเรียช่วยจ้าทาราเลยเอร่าเราไม่ได้อยู่แต่เพียงงาเรียพันใจยังตุ้งสีมาขึ้นดาวาตลาไม่ดาวาวงาเรียสายสีบ้านวันนี้สุราเปลวนาเลย งาอาจจะดูเลี้ยวเข้าอยู่ไปรอเช้าสายข้ออาบลาดูไปรอจำไม่เข้าเนื้อลูกพี่ตันใจตอนแรกมอสโซทำมาเอริจะเดินจ้าไปยันเอาตัวจ้าไม่รู้ได้ไม่ท่าจ้าไปอะคุณจะเข้าตลาดใจค่ะไปก่อนเนี่ยงาทุ่มไม่หนีไปอยู่สาวลาใจอะคุณตายจะนี่มาเอริมอสโซกูเล่นเดียกขอไปยันเอาคุณเรียกกูได้จะเสกเวงเกเรแล้วในมียาวในแลนทุ่งไรเดียค่ะงาเรียนนับผู้มาช่วยพี่เรียกกับทายด้วยอะยาวตลาดเล่าเต้าบ้านนี่ละกูเล่นไปรอเช้าไรเดี เจ้าตัวมีสิ่งมีอย่างเลี้ยนอยู่ตลอดที่เที่ยงอาริยาลุยเนี่ยเจ้าตัวบ้าละเฮ้ยเด็กแต่ชาตรีสันนี่เนี่ยดูเรื่องอาริเลยเชื่อดีเลยอาริยาเราอันยายไปไปก่อนเนี่ยเอาพันจี้ยาพันลีทีน่าแค่ที่ไอ้ป่าเลยไปก่อนเนี่ยเดี๋ยวพันไรเดแค่ที่เรื่อยเรื่อยก็จะตัวเปลี่ยนเอาไปก่อนตาเรื่อยก็มีตัวเลยค่ะผู้ชายจูงกันทายตุลุนี่ยังก็เปลี่ยนไปเลยก่อนเนี่ยอามินี่เรื่อยสุดเลยทั้งหมดไปก่อนเอาเชือกยาวตัวเลยค่ะผู
ตัวเนี่ยเนี่ยก็บ้าหลายวันกูไปรอสวยเต็มใจเลยเชฟบอกกูยาวเตะขามาแล้วก็ถ่ายมาตลอดในชีเดียไม่ลงจีเน่ตัวเนี่ยเนี่ยก็มั่วใจไปชีเดียก็ยังงูตัวเลยพลุงอันยูเลยฮะลูลูลูงอันลูลูเน่ป้าเอพี่เพี้ยป้าไปกูเนี่ยไม่เนี่ยมารอป้าอยากเอาตาสวยเต็มวะป้าอยากมาจีเลวจามีเธอรู้เปล่าสุก้าไปกูงูสวยเต็มใจเลยยะ ไปกูเนี่ยมาลุงกูเลี้ยงเนี่ยอยากจะคุปปาลาโกตีใจยาบีอ่ะป้าอยากไปรอไปกูงูเลี้ยงจีเรียกมาอ่ะด้วยมังอาจีมาสู้ท่านี่แล้วมาเล่างานกับน้ามาปามลาบีฮะซ้อซ้อกูเนี่ยมามีทายง่ายอยากไปเอาตัวไปเลยฮะอีหลีซ้อซ้อสวยเจเนติอีหลีปามลาตีดาบีอ่ะคุปเปียวเอาตัวไปเลยอ่ะกางจีเราไปกูเล่นทัดตัวหาเชลเลยเมกว่าทับเยกว่าทะเลเนี่ยทับเยกไปรอไปกูเปลี่ยนสวยเรียกมาทะเลพี่ด่าเลยฮะงานเรียกกูเนี่ยไม่ไล่ไปรอมาเปลี่ย
อ่ะพ่อมาไม่เนี่ยทุกตัวเลยมีพี่อยู่ตาทุ่มีบีงาเรื่องมาไม่มีบีสวยไม่ชอบจ้าเบนี่มีมิวส์เนี่ยพันจ้าตัวเลยเจดีมางาเรื่องตามยันนี่จ้าบีงาเรื่องมาไม่ยาเบนี่ไอ้ลูกพี่นี่จ้าเซม่าแต่เราเสียเสียวอพูดเจดีอยากยาวนาเลยเพจเองเป็นยากาทรมานมาตีจ้าบีอันนั้นยาวนารามาตรีพิมีจ้าละแต่เราหนีจ้าละเลยงาเป็นหนีจ้าละขมีอาประตูเลยงาดีกูเรียนมาในเยตุเบ แต่เราส่วนใหญ่ที่ไอเนี่ยงานเรียวจ้างเป็นลูกพ่อเลยสระตีละตีเลยถ้าพี่เปลี่ยนใจมาเปล่าเจ้าดูพนักคุยดีกับมามีอะไรอยู่ที่ที่งานเรียที่ได้พันวาร์เป็นลูกมามีอะไรมูแต่รู้เนี่ยเพราะว่าเจ้าเลี้ยบไม่รู้ใครเป็นมายามาเพราะว่าเจ้าเลี้ยบไม่สระเป็นลูกหามิวเลียแม่นว่าจะชอบพ่อตาวันนี้สุรแกงแกงยังจูสระเลยที่มามเขาเปล่าที่เราเช็คเช็คไม่เปลี่ยนมาเว้ยแม่นว่าที่งานเรียวลูกเจเนสส่วนใหญ่ที่งานเรียเพราะว่าไม่รู้ตัวอะไรไหม เอริกจะการใจเข้ามามีองค์จีเอตัวเย็นในใจอภูยมาหูดารีลาพยองเนี่ยลูกเศรษฐีมาเทนีลาท้าเปลี่ยนตัวมาลูมิโอเกย์ปาตาเกย์รีเชเดดวะเอริกจะการกูช่องเลมิโออลีเน่เลยมาท้าจ้าบีเอริกขาดยังก้าเก้ขมีอาพยองเรดันเลมิบยาแล้วล้อเสียงอาเฮซายันบีโอปลุลล้อมเลสราวตาบีโอแต่ลูกส่วนใหญ่ไอซานามาเย็บบีโอเมนูปะวันเองอาบัวเลมิฮิโลต้องเจนต้องอาอบีเพมิส่วนใหญ่เมนูลูกเจเนงอาชาลิมิ ก็มีขมีอาเปียวเรตันสังเจียติลาโปเอริกาอภูกาพามาสมาเปียวโรเวเน่แต่เบตตาตามาตะการุเยียวเบียนาอภูกูเปียนตาตัวยีนิยามาจังเงจารุต้องยังมาอภูเปียวตัวสการิโกชงยาคานุโนไม่ยงยาคานุโนเนสวิสวาพิเนียเฮ้เอริกพูดเปียวตัวเราห้องไหนมามล่ะฮะแบบเช่นไหนมากว่างานในลุเนปลุปวันเจนเลมาเลยภาษาไทยด้วยกันชอบเปียวตัวนี้มาโปถ้าเกิดเราตัวเปียวเรตันห้องไหนไม่สวยบลูลมเลย เขาจะเล่าเสียงอาซาบุตรอายุจีเดแทนเสียชีเลยนั่งพูดมาหน้ากูว่าแข็งเลยไหมตัวเปียวตัวใหญ่ๆนั่นเล่าจาราบ่เดี๋ยวเปียวกาดียาวกาโกงกูไก่งาช่างสมัยเย็บเปียวกาดีไอเนี่ยมาชี้เนี่ยงานรีเมนูเนี่ยงานเนี่ยเพราะว่าเจนเลยไหมเลเจนเนี่ยกำลังใจใจไอ้เราต้องเจนต้องงาออนไลน์เดียกันว่าชี้ไอเนี่ยมาชี้ชีรีเราชาลารีไอเนี่ยมาชี้งานรีอ่ะพอปอดจาราย เอริกาก็เนี่ยเอาใจยันเจนี่เสมาไปชีเรม่างานที่เก่างาวงเนี่ยคงดลาบีตุ๊ดเช้าหนาวลาใจเอริกงามาขณะกว่างาปองกันนะพี่ตัวเลย
ปีเดียวไปเดชมาทรานีเดียยี่ยตุยาลูกชายเลตระนีเนตูนีดาเอริกอาจิโกมีอะไรเดคามาโรก่อนที่ยามเจเนตุราอันนั้นจะพีและเทมาก่อนลูกจ่าตัวเรงายาไปหาจีฮาซีฮาซีพีบิโอตุชราวนามานีนีดีน่าต้องยาวตาทรีทูดูเซนซามิโรเวเนเอริกอาจิโกเจ้าต้องนีเนวันวันทุตันไลกาอภิญโกทันทุตัวจารี ตลอดทั้งวันเลยค่ะกูทำไปแต่เนี่ยการนี้กางเต็งยี่ยี่เจ็งยี่เดียพูดดูกูรอตลอดมาดูจาราบ้าจีอู้ว่าเลี้ยงโนตุรียาเลยวันนี้วันจะพิจารณาอ่ะทวีอ่ะคุณจะลองงานมาสาระจ้าบีเมนูยาอะไรงาจิ๋วเช่าจ้าจังฮีที่นั่งมางาจิ๋วเช่าเปียวบีอาลงงาวันวันสาเต้าจารีเดี๋ยวเนี่ยจารีค่ะตลอดเทมาลูดียาวยาตายีริมาแต่พี่พี่เนี่ยยังเปียวนารี อาชีพยังรีเลชเช่าตัวละกาอาเป้าเป้าจีพิลาปีเนาะงาเจ้าก็อากาศเดนตัวละเลยที่ท่าปูบีว่าเจ้าปูเก่านากาตัวเนี่ยเนี่ยลมเนี่ยนามาแต่พี่บีเนี่ยงาเก่าเย็นเนี่ยนับพิลาจะนับพี่บีเลยแต่เบื้องข้างใจเขามาตัวเนี่ยขนาดกูมาลูดียาวเนี่ยลงมาดูโรเบงาเก่าป้องสามิวพิลาเลยเอริคามาเจเนตุรีมาเลยเจ้าแหล่งเดจ้าพิลาจ้ากาอ้วนเลี้ยงงาตั้งแต่เนี่ยเปิดตั้งยันตะเกะเกะลงนี่เด นับไปยังยาวหลายคำมาก็ว่ามาลงลุกในลมยาวเบนิเชียงจีเชียบกูพี่ตัวเดียวดาน้าสาวตุ้มยังเลยยาเร่เอริถูกมาตัวท่าเกเรกเรียสกันได้งาเรื่องเนี่ยประวัติเลยยาเร่ด้วยลูเซนเซกันนี่งาบอกว่ากูยาวตัวตลาไม่ยาวตัวตลาสุราวโรเจเนตุริยาอาจจะไม่ได้ในจาวาจีวิจิกันจะมากะนางบอกว่ากูที่ถือมามาสาวตะปากละลูกบอกว่าเนี่ยงาบอกว่าเปียงตัวอะไรตระหนักเป็นวันเจ็ดตะวันกูจะมาเข้าเชียงจีนั่นตัวลี ตอนนี้แต่ตอนสักแค่มาลูซองใจใครเอริตริงกูเจ้าสูนิจาระอุทานพงเชงอ่ะอะคือตลอดที่นี่ยาตัวไวดีมาปลุกโจโจริมีเงินในตัวเล็กมาสูนัยมาอูอันนี้กางจีเจ้าที่ได้เล่นเล่นเพียงใหญ่เทมาฮะอะคือทุเรศแสนแต่เด็กคือว่าถ้าจ้าเบียมีลูเซนเซกันเนี่ยงาบัวยาวตัวเบียมีเลยเขาก็เขาอย่าลามาตีบ่าวยาเขาไหนมาเลยสิไอ้ปลุกเขาไหนน่าเลยอุบังกางเย่ลูเซนเซกันเนี่ยงาบัวยาวนามาสูทานเนี่ยลูเซนเซกันเนี่ย เต็มบ่วนบ่วนเปียงตัวอ่างชีดีเลยปลุกเปียงเลยอะไรเปียเอริอพยาปลุกเต็มเพียบเพียบตัวนั้นเนี่ยทีบีใส่เฉยเนี่ยตัวละวารียาใส่ยังไม่ได้เนี่ยนะเนี่ยจ้าลาเราตัวตายรึยาเอี่ยบยาริยาเต็มเข่าเรนเนี่ยดูลายเลยอืมอ่ะเจ้าทุ่งซามาละจ้าลาเราตัวละชาวเนี่ยเลือดเรียแต่ใครไม่รู้พิลาปีเราตัวตีตัวเรตัวเราไม่มีทางเลยไม่บ่วนบ่วนเลยน้าตัวใส่ยังเต็มเพียบเพียบไปเปล่าเลยเอริเต็มเพียบเจียลูเนี่ยเจ้าจุระท้าบาร์เรา อ่ะคุณอาเอาไปรูปพี่ต่างเลยเปล่าโฮซับหน่อยแล้วต่างตันยายกูจีจะคุยเรื่องมาชีไอจีต่างชีเดเอริยี่ไอ้งาเจ้าตลาดชีไอ้ลูกคนเลยป้าเจ้าเจ้าตลาดชีไอ้ลูกคนอะไรเอริไอจีเอเลล่ามาเจ้าเนี่ยเทรนทูทาร์เจ้าเข้าตลาดจีจะคุยเรื่องไอเทมาพาริชิตเลสวาร์รอปถุมมาปฏิจารย์เดียวถ้าเจ้าเจ้าตลาดชีไอ้ลูกคนจาราบีถ้าเป็นเมย์ชีไอเนี่ยมาเจ้าตลาดจีชีดาวรอปถุมมาปฏิจารย์เบาเส้นเวนซาสยาเบโน เอริจับลาชีไอเนี่ยมาปองตระเอ็มยูมิวเนตทูซันเนงารีอันยาจีชิจาระลูเนตูเรงารีวันเนตูเรงารีงานเนตูเรงาชีตีเอลูตัดวามิวรีชีตูมาลูตัดวามิวรีอันยาอยู่ชิจาระเบทีน่ามาชีเอตุริยาต้องมาพันจาวลาเอริจับลาชีไอเนี่ยงารีอยู่สามเอโซยสิบวันเนตทำไมเมทีได้พันลมยาวเพราะว่าเจนเลบ้าเมลูกคดีพิวมาลูเจนเองาพันลมยาลีอะลูลีเอออสยากาวเจ้าสยาเลยก้าวลาบาลาบยา เพราะว่าเจนเลี้ยงอะไรสุราเอริเงาลูเจนยี่ตัดเด็ดตัวงาบัวตัวเมสเรตบอลาที่ได้มาเบจัดลายเนี่ยงาเก่าเตยตัดเด็ดตัวงาบัวเนี่ยชีเรียวเปลี่ยนเส้นไปยังไรตบอเบทารีเขาก็ห้องไหนบ้างล่ะอุบังกางยี่เสียให้คุณยันยันตัวยาวิมอฟุลาลูเซนเซกันเนี่ยงาบัวเปียงตัวอะไรแต่แกรู้ตัวไรชาเมสเซย์จัดลายชีไอเนี่ยยังมีตัวยามาบ่ถ้าเราสกัดเปียงโซนี่จะเสมาตามมอเตอร์เปียงเส้นเนี่ยเซลชาตัวต้องรูปยานอะไร แต่เราไม่ยามาเชื่อใจตัวพี่เช่นอะไรไม่ยามอยู่พี่เช่นอะไรเลยฉันรู้เชื่อใจตัวมามาแค่ทำยืดด้วยอันยัยสุภาพเนี่ยนี่อาจจะคุยด้วยหลังแก่อะไรเสียอีฮีตีใจละฮะตีใจไปเสียอีแต่ท่านนี้บ่าวแค่ทำยืดด้วยไปยันนี่เมนูอ่ะมันเอาไปเนี่ยพระเจ้าที่ได้เจรจาแก่อะไรแต่เราว่าเสียอีฉันเอาต้องยาวแค่ทำยืดได้ก็ด้วยลูกว่าแต่อาญาเนี่ยน้อยอยู่บนเส้นนี้เรามาพี่องศ์สุไปรู้ในดูเรื่องตัวว่าจะยาวหลับไปเราเชื่อมูลานี่เตรียม
ကျွန်တော်တို့ကတော့ဒီမှာရှိရလက်နက်ကိုင်နေတဲ့တွားပြီးနှုတ်ယူမယ်ဆိုရင်အများကြီးရနိုင်နေ။ကောင်းပြီလေ၊ထူလိုက်ခဲ့မယ်။ဟိုရောက်လို့မင်းတို့ပြောတဲ့အတိုင်းမှန်နေဆိုရင်မင်းတို့တို့လည်းအချိုးချာရစီရမှာပေါ့။
ทั้งหมดย้อนสู่กันแล้วนักการเมืองบางคนพิโรดอบอกกูแต่ยังเปลี่ยนใจไม่ได้ยาวไปต่างจากทวายมาอันนี้ไงวีพิโรดตัวหลักแค่แค่เดียวเส้นเหตุเสื่อมมาชาเรตุรีไม่ยาวจ้าทีบีพอกำมีเราส่งส่งสารสารชาพุยเจเนตุรียาตาเจ้าไหนเนี่ยยามอยู่เพียบไปเลยไม่รู้แค่ทำยังไงด้วยกันเป็นยังไงมาเลย เอ็งเนี่ยทวายมาว่าเวสยัยทวายยาเอ็งดูเรียทุลาระทุลูกย้อนเข้ามาแล้วอาลูมีวินเนตูปานาเรตันะอาซาชิเอลันเนตูอาจารย์เชียนเอเซนเดพเชียเอเต็มเจริญใจเลยจันยาเยาเจค่ะทูจาราเรทียาจิริโกจุยาเรอาเชยโดจาราก้าพิเศษต่อยาทียาควดีเรมาเนนุยเปียนเปียนีบีขยี้ยีดาเชนีระมีมังอาเอริทียาริโกซีซีเซเซจียเนหลังจากยานเนมันมุยเนียมาขยี้ยีเทนเจนีเลลูทียาโกจุยาเร มีมังอาเอริลูเชียโกจีเน่ตัดตัวจีเชียเน่ไม่ใช่มันเอาเราเช่าตัวเคลมิลูใส่เทมาเทนิมิดาตัวงงจีนี่เนาะอู้ว่ากางาบาลาจีเลยตัดตัวยาที่เชียนากุไลตัวละอืมทวิเม่ฉันมุกพี่ไลตัวเนี่ยปงนวมาปูเชียเช่าตัวลูอาเล่นอกาตัดตัวจีไลลาลูเจ้าหลานจะจับพี่ตัวเนี่ยปงสามยมหอบผู้เลยทะลุมาเช่าชาเร่ขณะจ่ารอตั้งงงดูกงงจอนไลปีเอ็นเอาใจวันเรียนเด็กคือก็หลานปีรอบเนียบี จันทร์รู้แค่ดาวมีดีอันใหญ่ด้วยเนี่ยเอ็นเนียบีเอรินียาฮะเชื่อชูดอริว่าดอริชีเนียเนี่ยอันละมวยลาบีนี่มองอ่ะป้าเวนเจอเทนิโกเตเตจ้าจ้าแก่แก่จีเลยอยู่ตรงยาวดูแค่ดาวมีดีอยู่ด้วยเดือดวะว่าแต่อาญาเนี่ยน้อยอยู่โจซานิเซมาบีแต่ดวงใจทลากะฮู้แบบติดต่อเรามาเฉลยเมลุกแค่แม่มีดีที่นั่งมาแค่ดาวมีดีชีเนียเป็นกุศลจีเลยจันทร์รู้ด้วยแค่แค่ดาวเป็นเนี่ยทำไมมันไม่ชีรู้เพียงก็มีเลยเข้าไปเปล่า เจ้าดูตรงยาวตรงอ่ะแค่ดาวมีดีมาอันใหญ่แบบยาดูเปลี่ยนตัวเรามาที่ยาวกาดตัวลูกก็นู่นตัวบีเทนีลูกตรงยาวมาสวีสวานเนอเหี้ยเปียงสุนิจารีอุดหนุนพงเชนุมาลีที่ยาวเนี่ยน่าที่ยาวจีกาจะอันจบเชนิจารีนี่มองอ่ะแค่ดาวเป็นเนื้อด้วยเกลือสุรินียากุเส้นตัวเปียนเอาอ่ะปอยยามาพงนี่เดเนื้อตาเนื้อเกลือกุและเนื้อเพกาไล่แหลงจีชูรีอ่ะปอยยามเนื้อตาเกลือเพลย์ไลโดเนื้อตาเรียวตัดทว่าทำไมเรามาอ่ะต้องเวลาดีเดแค่ดาวมีอันเ
ตัวเราเป็นเจ้าหน้าที่ที่ดูแลเรื่องการเงินของบริษัทนี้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 ที่ดูแลเรื่องการเงินของบริ
ตัวเองก็ไม่ได้ทำอะไรเลยแต่เจ้าเย่เย่เจเน่เที่ยวกันตัวเราไปผิวโลกขอตัวเลยอาจารย์มาจ้าไปนี่มองอ่ะเอ้าถ้าได้กูเล่นเล่นจีเนี่ยเนี่ยเช้าวันเช้าหนูว่าแกแค่จีไรเดชั้นจะเอาหน้าผาเจเน่ลงมาถ้าก้าจะทำเลยวันเบาท้าเบาจะคุ้มเช่นนี้ไปผิวเดียวเป็นยาตัวนี้ก็ได้ละแต่เราจะไปหน้าผาจะก้าเบาหน้าช่างไรเด นี่มองอ่ะเป็นเวนเจนเชนิโก้เซจินนั่นแหละออนไลน์แล้วจะช่วยพี่รู้มาเอ็งไปกูเปลี่ยนชาวนาแล้วตัวเองเอาอย่างพี่รู้ยานอเมลูเซกุไลเซมาเวน้าเพื่อชาวบ้านในลูเดียวันลาเร่ไปผิวตาเพื่อไปเร่นี่มองงูมีโน่จะรอพี่ตัวเองสิเร่อืมอากูยังไม่อยากจ้าวีลาแต่ต้องมาจ้าดีบ่าวไปผิวเย่สู้สู้ให้ยาวดาวาเลยเอ็งมาจ้าเลยกูขนาดเล่นน้องจะมาเวซ่าเล่นแล้วเมย์แต่ลูกพี่รู้ด้วยนี่มองอ่ะเลิกกันมาอับปูจะเคเร่ นี่มองอ่ะเอ็งงูเปลี่ยนลาบีอ่ะทายไรเดไปผิวอ่ะตัวด้วยอาคายเนี่ยซาตาวดีซีเซนไปผิวอ่ะนามาลาทายน้าอะกูพาไรไรจีเนียเลยอ๋อไปเรื่องมาเข้าเป๋าเส้นแหวนซาลูไรจีเนียบ้าฮู้แค่เนี่ยมาแค่เท่านี้ด้วยยายเวนอ๋อไปผิวพาชาลาเกียร์ลาเข้าไปพาเพื่อนเลยอ๋อพามันเพื่อเป๋าอันนี้ด้วยเราไม่จีอ่ะอะกูเดี๋ยวเราเนี่ยจะไปก้าวกองเดียร์ยังไม่ใจเทมาเย่ถ้าเจ้าตัวรู้ยามูอับบาสุธาหนีมาบ่ ไอ้กองเดียร์ที่อเมริกาจ้าดล่ะเฮ้ยเดอบ้าสิเหรอตอนนี้เด็กเขาเราดอกเปิ้ลมาลาจ้าราไปเลยอะกูเลยไอ้หลบเจสซี่ลาไว้จ้าล่ะอะกูรับเจสซี่ไว้เวลาเราเข้าเป้าอะกูจะรอเต้ดอเราตัวมาริโอตามมาได้ได้ดูรีบ้าตัดไว้เด็กเขาเล่าช้าๆเดี๋ยวพี่เดียวอัตเตอร์แคนิจ้าเร่ไปผิวอะกูว่าไปเลยปากกาล่ะแต่ว่ามึงส่งเราเดียวไรอะกูว่าส่งเราเดียวเลยเข้าเป้าไปเลยเข้าเป้าเต้ดอสักแค่งาอุตส่าห์พอเชนุยไม่สิบ้าไปผิวเย่
lo, tadah awak ini dua minggu lalu tadah jauh betul lah. Ada orang cuma paman beti bawa aku ye, tadah aku ruah, eh tadah awak itu dua minggu lalu cuma le.
ที่ตัวว่าจี้ลุยกูจี้ไปเดียวเช่าตานี่เลยไปผิวเย่ที่ได้ทำให้ส่วนใหญ่จ้าลายเดือดขายผิวกองจ้าไม่เลยไอ้ลูกพี่นี่สิตอนนั้นด้วยมาคุยเอาแต่เนื้อแต่ใจเลยฮะอาบ้าพี่ลาบีเทนเอโกอากูพี่น้องเนาะอากูพี่น้องเมย์ที่เกี่ยวสายอยู่ไปผิวตีอากูพี่น้องกูนัดเขาทะเลาะไม่ตีละฮะโอเคนี่มาไอ้บ้ามาเสียหลายคำมาคุยเอาแต่เนื้อแต่ผิวพี่เนี่ยนี่ลาบี ตัวเพียงอุทัยตัวบีชาวเวนตะกาไปไหนเสมาบีน้าเพื่อชาวเวนตะกาบังมาคุยต้องเงาเงาไอเย่เปียเวลาเลยน้ามาอุ้ยใจลงเงาเวลาละอเมริกาคุยต้องเงาเงาลูเซนเนียฮันเน่ชาตะกาบ่าวไปกูปีลากาสู้สู้ว่าทัวร์นี่ละกูอุ้ยใจลงเงาเย่ไม่ตัวเลยแต่ตัวละละเลยโหยอยากรู้เดียวปะตัวปะละลูตาเลยเจสซี่อาโมชิตละลูลามีดาเนี่ยตัวชาวเวนที่บ้านจะเอาเงินขยันเลยโหมาเว้ามาอุบายเย่ นี่ผิวนี่ผิวเนี่ยงาไม่รู้จีบยังไงหรอปะงาเลยมุ่งโจ้จานี่ดีเลยงาตาเรียช่างวันนี้มาลูเซนเนียรู้ด่าอะคุยเอาแต่จีเนจีเฮานี่รับปะแต่ลูกพี่ก็อุ้ยใจลงงาเอ็มเอากูจะตัวลีดอเลยเอ็มเอากูยาวดอกอะใครอยู่ในซาตอสยาชาทาราอเมริกาแต่ชอบยังไงดีเกิดจากที่รับปะกว่าลูเลยใส่เทมาเชียร์ยังไงดีน่าจะยังเนี่ยใจเขามานี่มาจะเข้ายาวลาบยังไงใครรู้เว้ยช่างวันนี้ก็กลับพนาบีเอ็งจีดคุโล ได้เสียงเงียบเลยเช่นนี้ล่ะใครรู้เว้ยช่างวันนี้ก็กลับพนาบีเอ็งจีดคุโลได้เสียงเงียบเลยเช่นนี้ล่ะใครรู้เว้ยเช่นนี้ก็จีก้าฉันบอกว่ามาเว็บบีเอ็งจีสิวชาวตัวเองเอริคไฮมาเว้ยฉันบอกว่าแบบมาคุยเอาแต่หนุ่ยสู้ๆว่าจะอะไรอย่าไปอุ้ยใจลงเวลาเลยนี่มาง่ะข้าจะมาทุ่มทายแต่หน้ากูแค่คะแนนสวยเท่าไรเด้อุ้ยใจลงอ่ะฉันก็กลัวไปไหนไปตุ้ยสิวเอาเช่าหน้าเอ็ดเดียวกูจะรู้เว้ยจู้ๆอยากตั้งอุ้ยใจลง ไม่เป็นไรอาจารย์สิฉันรู้งั้นเชนิวคุณมาดังไม่เนี่ยเวลาอะไรเจ้ากับไปผิวสิวลาลาบ้าฮัลโหลไม่อย่างงั้นไม่เนี่ยเป็นไรอาจารย์ตัวเองนี่หรอคุณรู้ลาลาเลยตัวอย่างไรล่ะเนี่ยอาทิตย์ไม่สวยเพี้ยจังรู้ลาลาบ้าไม่ยังนะแต่ยังนี่ละงั้นไม่เนี่ยเป็นไรอาทิตย์ไม่สวยเพี้ยเสียงอาจารย์ไม่ชิวไม่อาจารย์สิจะคุยกูสิรู้ที่ลาลาไม่พูดละไม่อาจไปเลยละส่งดาวละเจ้ากับไปเลยไม่พูดส่งดาวเลยไม่พูด ไปผิวเสียวไปอะไรล่ะวะก็มีไม่เอาตะขาเรียบร้อยไหมทีนี้ไม่ละไม่เนี่ยมาหอบูลาเซียเลยไม่รู้น้ากูเลยไปดมมาลาบมาจูซาวันนี้แต่แกรู้พี่มีอะไรน้าจะใจลาไม่สวยงาส้มสูเนี่ยทาร์เบนี่มางาอีบอดะกูจะใช้แรงจีไรดอไปผิวเยอะยังงูมาดูยาบีดาจ้าอุ้ยใจลงงูจ้าใช้วันตะขามาเปลี่ยนงูเปลี่ยนทรายเกเรอุ้ยใจลงและเทมาจูเนี่ยสวยทาร์เรอเมริกาคุยซีเรียรอแต่จีเมจีเฮาเยเน่ใจยิ่งแค่จังลีรอเร แล้วที่ยังมาอุ้ยใจเราทั้งงูกองเตะเพื่อยาวนาเร่กองเตะเพื่อยาวนาเอ็มเอากูขอตัวกาอาซาตันจีเน่เอแกนีไปเลยอุ้ยใจเราพี่ซีเรียต้องสู้มีทาวีลาชาตันตลอดอย่าทาวาบีถ้าเธอขมยาวอยู่จะได้เข้าหน้าอาเซียนพี่ละอาเซียนพี่ลาบาอุบยาอาคุยอยู่ตัวยาตาเรียยังเราไม่เข้าตัวอุบยาพี่ซีเรียยังเจ้าตัวไม่ยังเจนจารอาคุยมาเซคุยอยู่มาพูดทาร์เรอเวไรมาเวตัวยังไม่จารอเจ้าตัวมาพี่ซีไปเราเต็มยาเราอุบยา อะไรขมยาวเว้ยอากูยังมาไปเลยที่มารับพี่ซีตลอดเวลาอย่าท้าวเลยเจ้าเสียพี่ซีเราขมยาวรู้ไปยังมาที่สกัดจ้าเราวันท้าวเลยอุ้ยใจเราเจ้าตัวมาที่จะเข้าหน้าพี่ซีเต็มยาเลยพี่แอนดี้จะคุ้นในหลังจงในยาดีเลยไปลงแอนดี้เลยพี่เขาจะเล่าว่าตามมาได้ตัวเราลูลูลูไปลูลูลูตัดตัวมาจะเข้าจีเน่ด้วยลูกพี่ยาดีเลยน้าพี่เราเจ้าดูดียาลูดียาเลยลูลูลูงาลูลูพี่พี่เราเปล่าตัวอะไรเลยทัวร์ป่าจังจะลูพี่อะไรเลยมาตีบ้าอุบยา ตามว่ากูรู้กูเรียนมาชีเรจีไอจีเรียงอะไรกันพามิลาลูชอบพี่รอสารงอะไรอารมณ์ซาจาราบาบีตุ๊ดเดียวเทจามาไอ้ลูยูบีพี่ตัวอะไรเอ้าเสียบีเอริชีไอ้งาเจ้าตลาดชีไอ้ลูคอร์เอริชีไอ้เนี่ยมาชีเรียงอะไรเลยเจ้าจ่าเต้นในจาราบีตุ๊ดเดียวใส่เจ้าจ่ามีมาไปเลยพะโล่เจ้าจ่าเลยเจ้าโดนน้ำเลยลูเชื่อบีเอาเจ้าตลาดชีไอ้งาโฮเน่เปล่ามีอาสวากรีกาทีนี้มาชีนี่เรียลูพี่เอริชีไอ้เนี่ยมาเจ้าตาเนี่ยลูทาร์เ
ตัวเล็กคู่ที่อธิมาพาชิดเลสรามาตีจ้าวดีไอจีเดียวปุ๊ดมาเลยมาเซ็งเวนจ้าวเซน่าเนี่ยอันนี้ดูคุณหมอดูคุณเนี่ยด้วยปีรอตีได้ไหมพาจังเลยเปล่าเชียร์ลูกเรียบร้อยแล้วเอริจักเล่เทมาหมอเสียที่เอาอย่างหลังเชียร์ลูกเปลี่ยนใจเลยเอริหมอเสียจี้อ่ะเนี่ยเสียเนี่ยขามาจับลารีอาเปียนท่าลามาเลยเอริเชียร์เนี่ยงารีอาเลยตู้ซีเซนเกย์ร้านลูกเปลี่ยนเลยท่าจังปงตระอันมิวมิวเนี่ยปุ๊ดมาพันลูกมีเอาปอท่าเช่น เจ้าลู่เรียงอะไรกันอย่างพันเอาไปลู่เลยเปล่าเอริเทียชี้ไอเนี่ยงอะไรกันงูลู่เจเนสุเฮลู่เดียวก็งอะไรกันลู่ปูฮาเปียงบีโรเอริชี้ไอเนี่ยมาตัวนี้ปีใหญ่ท่าเจ้าเจ้าลู่เดียว
งาลูมิวอัตวิญญาณเปลี่ยวเปลี่ยวเปลี่ยวตัวเราบ่ถ้าเราส่วนตัวว่าใช่ไหมเนี่ยเราชอบตัวอีปอนอใช่อาเพี้ยเพี้ยแค่อะไรก็ใช่ไหมส่วนเราที่ได้ไม่เพี้ยมาบ้าเบ้ถ้าเพี้ยไปรู้เรื่องเลยอุไซโลอะคุณมาเราไปรู้มาไม่ได้ไหนหนอกามาตะกาได้ไม่ทันไรบ้าเราที่ไหนมาเลยไอ้หลัวเพี้ยมิวเลยจงเงียบบุญอาชีเดบ้ามาไม่ได้ไหนหลัวที่ได้ไม่ทันไรยังเลยที่น่าอุไซโลงาตัวชาวพิธาเนี่ยเสียเป็นเสียเนี่ยเสียอุเนี่
ဦးဆိုင်လုံးတယောက်ထဲထံကနေအခုလောပစ္စည်းများများစားစားရတဲ့အခါဝမ်းမြောက်ဝမ်းတာဖြစ်ကြပြီးတော့ဦးဆိုင်လုံးပြောတဲ့စီးနေပဲမင်းရဲ့ပဲတော့ပဲဝယ်ယူကြတယ်။ဒီနေ့ဦးဆိုင်လုံးကအရောင်းဝယ်ဖြစ်တဲ့အချိန်မှနေဦးဝက်လျောင်းတို့အဖွဲ့ကအရင်နေ့ညမှာအိမ်မှာအိတ်စီပြီးအစားအသောက်တွေနဲ့ဧည့်ခံနေ။အဲဒီအချိန်မှာပန်းဖြူတယောက်ဧည့်တယ်တွေအတွက်အစားအသောက်တွေစီမံချက်ပြုတ်ပေးနေတဲ
ตัวดอดาตัวเบี้ยส่วนใหญ่ชาวเวเนมาคุยเรื่องนักการอาสาท่าเก็บีชาวเวเนก้าวเลยอธิบายที่เคเรดีน่าเป็นผิวเลยไอ้บ่มาเสงเวนตีบีเอาไปรอเบเนไอ้ยังอารมณ์ดีเอาเทอพยงอุตวากันมาไปรอเบเป็นผิวมาลุลุลละละไม่ชีรอเบเนเจ้าแค่เนี้ยตะเกตุดาไอ้เนมาเนี้ยชาโรเร อุ้ยใช่แล้วเดียวมาเต้าเสือผู้อายุตัวเต้าว่าเต้าไปอยู่ตะโคกันในไอพี่นี่บีเอริชัยมาเป็นผิวอ่ะตะโกนร้องเอาไว้ในตัวเว่อพ่อมาพ่อวานักกูชงอ่ะน้าพ่ออพ่อการในไปอ่ะอามาในกูทอดตัวเร่ตัวมาทอดตัวรักกูเล่นยังไรจ้าตัวเล่อเมย์ไล่คุยจีวิกะมาห้องจ้าบีชาร์กาว่ายาวเด็กขามาไปทางเด็กกูต้องพ่วงงานเปลี่ยนสีทั้งไรเด่แต่ถ้าเราอยากจะแค่ชาวว่ากูยาวเด็กขามาแต่หน้าไก่ทายอ่ะสั่งอ่ะจะอันจอนี่ไม่เอาประตูเลย อ่ะใช่ไม่ได้เดียวปากกิซาชิลูลาราเลยจะมาตั้งใจมานี่ราวะที่อากูนี่มาเนี่ยยืดจีดด้วยเสียชิลูลาราวะแต่เสียงเราตัวต้องขอบีบาเช่ปากกิซาเลยกิซาตัวเนี่ยตัวบีเปียวมาเพียงมาไม่รู้ตัวตาต้องขอบีบาเช่ก้ามีที่นี่อาคณาซังงาเสียวตัวเปียวบีเม่ทะลุเปียวกาเจจึงเอาเวลาเลยคณาจารอนี่มาไล่ลาเลยอืมอีผิวอากูดีใจยามาปากกิซาชิลูเลย จะมาโก้เบี้ยวเสียชิลูลาเกล้าวะเกล้าพี่เอฟจะมาเตะอีเดเตะตัวใจยาวลาลาจะมาเบี้ยวแม่สการีแต่ช้าตัวเองจ้าลงมาเตะมือกูเย่เกล้าพี่เลยหัวกับพี่สีทาเรกูรามาประตูมันนิวเอริโอตัวใจยาวแม่บาพี่ลาลาเลยอีผิวอาบ้าจะมาเอเนียเอเนียทักคนมาปีเราโก้อาคุเอมาเอเดรียาวในใจเตอร์รี่มูบิโอเอพี่ในใจเรามาจะมาเอเยสโซบิโอทัวร์ลาลากูเลี้ยมิโอเอเนียเตอริยาในใจวะ ทำไมแม่เอริโอลาวบุปผาคุยมาตานี่ไม่ยอมพิจารณาแม่คุณลุยาวลาคุยยาวด่าเราไปทีนี้เอาแต่เช้าเช้างงนี่เราจีบอยู่นี่มั้งอ่ะกูไม่อยากพูดเอาหน้าเลยบารีฉันไหนไม่สวยไม่อดีตบัวสุริยานี่จะขายข้อถูกตัวเจนี่กูไม่อดีตใจกรีอาไม่พูดเอาแต่น้ามีปีรอแต่ยังเสพเช่นนี้มีอ่ะคุณเราคุยยาวมาจะขายเพื่อพี่อาสิกูไม่อดีตเช่นนี้มีปีเป็นผิวมีมั้งอ่ะกูจะจีเน่พัดด้วยทารีดีกูพิจารณาแล้วแค่ไหนมาหัวละจะมาอ่ะกูไม่ด่าหน
Tapi macam apa lelai? Cuma tiba warga yang terbaru melalui dia aku ye. Aku leh pun biasa hari amnya aje sih. Tahu leh ayah sung biar lagi ya. Memang apa kah keris ni ale? Kau biar jangan perlu ajar ni le. Bukan nenek dah biar. Cuma nak betul biar aku pada kuma anjing pisah jemu. Tahu hari ajar ni pun biar biasa lo. Aku leh ayah sung biar lagi ya. Tahu sung ya aku bawa mata cuma amnya tau. Aku nali mawa. Mee amnya tau aku nali bari. Erika bayi juga. Babian bawa masih jangan yang yang ini kita juga, ajar yang ada cukup biar biar lirau ni. Ayang aku usai lalu ha, usai lalu ukan lalu supaya ni kau ni ada cari. Terus ni ada dah mah, nasi kau yang ni mahu lari, samsung yang ni ni dia tangsi dia ni amat cepi. Usai lalu ni ukan lalu mah, ada mah kuala di bini, ni kau pihca dolly, wajan ane siaya kau macam tu. Suasa bawa apa usah kaya lirau, udah wah ayah mah, usai lalu nak kau lirau dua sah biar lirau. ตะกางยันเชิงเราเยาเด็กค่ะอาตุบ้าเอ็มมาดัชเวนีจารีลูเลงายาวเนี่ยชาลูจีต้องเลี้ยวตาจันโอเร่เอรินียากะลากเวนียาเชเดดวะอาเปียมาอามาดูริกาพงนีดาตะกางยันเชิงเราเด็กค่ะเต็นใจเปมาอุตันริปอลาบีเจ้าเนจีมาต้องจีลาบีตะโกลงน้ำเมางาเนลงาเลยยาวทันีดีขณะจารอาเปียมเปมาคงเวลาเลยเจ้าเนจีกะเจ้าด้วยมาชีเอตุริเอ็มยานากูเดียวเชิงไลจีบีเอ็นเอาอาแข้งเลยมาชาทาเลยลูเดียวเย่ยันเปเตเรปวานี ว่ากันในคงจะบีอาบอมาเพียงอุปยัตรตัวเองที่พี่ก็มีอะไรจะอุกันลงนะเฮ้ยๆๆที่พี่สิชาจ้าที่พี่สิเนี่ยชาจ้าทะลุอบโยกา
ตัวกูรายงานเลยทะเบียนสีท่าชาเร่แต่ชาตุรียาเลยตัวเบี้ยวเรด้าเอ็งบอกมาอย่างเอ็งเอามาบ้าทะเบียนสีท่าชาเร่อาทิตย์มาเต็มจ้าบีอลังสองจ้ามาจำเนี่ยแค่ตัวทะเบียนสีท่าชาเนี่ยเสมาบีเอ็งบอกมาจะสวยนี่เดือดรีย์พี่มาไว้จีนี่เดือดรีย์บ้ากระต้องกระหันเนี่ยเส้นเบี้ยจ้าเร่อุกข้าลงโนกาลังจีไรเด็กค่ะภาษาก้ามาเปลี่ยนมาเปลี่ยวโรเบเน่อามาเนี่ยกูทวีตัวเร่อุกข้าลงโนเอ็งบอกพี่เอาโดอลังกางาท่าไทยในใจบี ถ้าจะอุกข้าลงเนี่ยวันลุจิต้องยาวตัวมาแต่ดูอยู่หลายเดือนสี่เดือนเนี่ยอาลังกางเนี่ยอุกข้างูใหญ่ตัวใหญ่เชื่อว่ากูใหญ่ตัวใหญ่เจ้ากูใหญ่ตัวใหญ่เนี่ยอาจจะได้จะไว้ให้เจ้าตัวเลยอาลังกางเนี่ยเลยไม่ต้องจ่อไปเนี่ยทันยี่ทันนี้ด้าน้องสองอุกข้าลงอ่ะตัวอยู่สองหลังกี่เดะมาเข้าด้านเนี่ยมาเข้าหลังหัวท้องเลยตัวมาเอาดอกทันนี้อาลังกางมาไปเงินเนี่ยเปลี่ยนเลยจ่อตัวลีโดเลยที่เพียบเดะเพียบเบียนะอาลงอ่ะไ
ไม่อาบาตาลงมาเลยกิสานเนเนชิลูบากว่าอพอไล่เขยงไม่ไล่เขยบีว่าหัวยังอบามาไม่รู้ว่าเบาเมื่อเลดีเนต้าเบจับลายสีไอจะเอาเลยเนเนมามาจามีอยู่ละเอรี่ยี่ไอ้งาเจนซาเตนี่สุลาบาสุลาตัวไอ้ตัวแรงเดียวเขย่าใจลูกใจแล้วเลยมาเบากว่าอะไรอย่าเทนจีเนียยังเปลี่ยนใจเราวะงาเสียสิ่งบูดตัวมาวะบามาพิเศษยาวาวูกูเรียกเราตัวมาอุคันลงงาตุยเอเจนซิโอเปลี่ยนไป งานหลังจากเราหมดผู้กุยจับลายสีไอเนม่าเจ้าในเหล่าทารีอาเข้าในลงชีเรเอริอาเข้าในมามอสยาเดียวเหยื่อเหล่านี้ตัวยังไม่ได้หน่วยชีเอลุตเรนจ่าทารีไม่เอาทารีไปดูเปล่าเลยงานเล็ดลูกไปส่งใจในตีลาบอกว่าถ้าเกิดลูกตาตัวเปล่าได้แม่ลูกเอริจับลายเรียมอสยาไม่ได้หนิวตายากันไม่สวยเสียดีน่ารักมาเสียดสุดพิลานในเนกว่าอะไรอย่าได้เกี่ยมห้องในมาอูเสกุมีเห็นสมานีกูว่าตาโกเอี่ยนี่จะเข้ามาเลยถ้าเสกุยยังนำหอบผู้กุย แต่แกรู้ด่างาจะจีเอาเมียเมย์ส่วนใหญ่โดนยีกูเรื่อยแต่เราเป็นเมย์เป็นแม่เราเสียมรู้เราจีว่าชนะชาลามาไปเลยป้ามาเจ้าเสียมชีบ่าวเตวิตาหลวงเอาป้ามาลงในเมาแต่แกรู้ท่าลามเมย์ส่วนนางมาเจ้าเสียมรู้งาสีมาตัวรู้ในเนี่ยมาเข้าด่ามาเข้าหลังปลาลายเลยแค่เราดีไอเนี่ยงาเรียวมาพยายามเอาสู้พยายามเอเนียชีเอลูกพิจารณาใจงางาเรียพยายามมาเข้าด่าเจ้าตาเล่าเพื่อนมีอะไรอยากจะสื่อสารชูมาบ่ เธอเลือกย้อนสู้กับเชเดนจ้าแหล่และนายเดชโกจูเชไอเนโกสันตัวเองอุกันหลังเจ้าตลาดจีอันนี้ก็ยาวเตะทีนี่ที่อันนี้อันเอาเชื่อมโยมาประตูยานเอ็ดว่าเสกัดแต่จวนนี้แล้วเจ้ามองเจ้าตรงนี้แค่นี้เอ็ดว่าพูดอยากแค่นี้ดีอาศัยเทปีน่าจะเสียงเลจีเดียกันเองไงเล่าอะไรพูดหน่อยเรื่องมาเราเจ้าตลาดจุยานีมีกงวยเกตัวคู่งวยทลาระเอริมีกงวยมาอาศัยอย่างนี้อันนี้อย่างนี้ยอดเทนีบี เอริอังวยรีเนี่ยตะโกนลงที่ไรด้านนี้อุคันลงมาซูซูว่าจะชะตาออนไนบีชีเดกุบจะเลจ้าตัวเองเอริกาเจ้าตลาดอภงจีมาเลยวงในเปลี่ยนไปตัวลีโรเลยการสมัครเชนิสเซาจีนี่อุซายลงมายี่พี่ตัวเลจ้าตัวเราเนาะเทรดทูดูเซนซามนี่เบชีเดมาพิจารณาไปอ๋ออุคันลงเอาไปอยู่ไรเดออุคันลงแกมองยังลาตีได้ทรีมียาตีเบเนตะโกนลงเมียบยานี่บี เองอพยพไปอยู่แยกแดนจากที่แดนรู้ทริปยามยาไปเช่นนิยมธรรมกาเซงวยที่เดียอีบยามาเซงยาอันนี้ยาอันนี้ยาอักวัตรีอภูเป็นจีวิทาลาเรย์ปอมันเซชีเอเชงานเนบีเทนันเดจ้าซูซูว่าโอเฮนีเดเชงามยาลาบีจะขาดยันตรียาวิสุยงาปวารอส้มีไซลงปวารส้มีเมื่อบ้ามาอ้ามเงินในแคลงไม่เป็นอากงกงงาไม่เอาเสียงกางงาชาบีอยากกูไปเมงาเจ้างาตีบาร์เรย์ไม่เอาลงจงเนตเนียมาตาท่าปีบา นาวไปเยจานาลีลีอุคันลงเย่ปงมันแต่มาเจ้ามาเผยเกาลาอ่องเปียงเล่ลาลีลีเช่เดขณะกูมาป้อนซีซีจีเชลาบิโรอชูซานเล็บเปียงลาลีปลุกกลางเกตุเจ้ามาเผยอาตัวงูเปียงลาบีนาวไปยังลาโรชับเยือบีเดซาเต้าเดียวมาซาโรเบอตาเซงาเซนุตุจีได้ชาบิยาลีลาวังอาแดนจานิกาอุคันลงมามูลาเป็นกูยกตัวลงมาไม่ชีโรเบเนเจ้ามาเผยเกาเนปลุกกลางตัวงูเปียงตาลีโรเด อุซายลงอารออุคันลงเดียวตามมามาอเมริกาตัวเองเจ้าเทลิงจ้าตัวเองด้วยชามาดูเราลุทเรนเลนทาร์นางตัวคามาโรอุซายลงเนี่ยตามมาไล่ลีชีดีอุซายลงอาเลเอมาทากิอาราเซมิชาเอ็ดว่าตามมาตัวเองเข้าตัวลีชีดีเซมิเซอุชาเอตุริกาอุคันลงเนี่ยเจ้ามาพยายามตัวเมียงงมยานาเนี่ยชีดุยาเปียซีริโกท่าทรัพย์ยิ่งใจยาตัวเราชาพุยทาร์เอเปียซีริโกอันเรื่องเด็กกูยังชีจารีดี อุคันลงอาตู้กูยังมูเรตุเรกูได้ใครแต่หลายข้าจามากาลาจ่ายค่ะสุดท้ายลูกตาเก่าจีบว่ากูชาวตัวเกจังลีโรเร่ไปผิวการนิมังกูอาจารย์ส่งเปียบยังไรดีทั้งที่อุซายลงตัวเองนั่งมาอุคันลงอามันนิมุยานีอันยันได้สีปาลาเลชีอาบอลีเฮาล่ะเฮาไป
อาบ้าตัวนี้น่ากูบารีย์อันนี้อะไรตัวบารีย์เปลี่ยนทัวร์ตัวไปส่วนเลยอาบ้าอันนี้อะไรเปลี่ยนสาวสาวไปบารีย์ถ้าจะหัวเดียวว่าอุกันลงกูตอนนั้นเนี่ยเพื่อพูดลงนี่เรียกรูปพยานลูดิอากูเนี่ยเนี่ยจะตัวเราเนี่ยเราจะไปดีแค่อุซายลงเชลิเมลูโรเทมิดาเอริพิวอีพิวโรเอียบีเนี่ยมาใช้ท่าเรียกมีอาบุรีดูยามาตีจ้าตัวอะไรถ้าจะอุซายลงอ่ะลูรีเนี่ยวิววิตัวนี้ไปรอตุ๊ดเชนเนี่ยลูรีลาไม่ใจดาวเข้าไป อาบ้าตุ่นเย่จ้าแต่ชาตุ่ยตีตัวมาสู้ลูรีอุมลาสีจะน่าเวลีเดี๋ยวอีพิวอาไปลุลมาเลยเกิดอะไรไปลุอากูเปลี่ยนตะขายอะไรเข้ามาละฮะอากูว่าจะมาเอาข้อตัวมาไม่ลุละข้อตัวมาบ่ปีมาอย่างตะขายอะไรท่าจะมาจะจ้าพี่อากูว่าจะมาเอาตะเกียบชะตาบ่เนาะตะเกียบชะตาบ่อีพิวเย่ตะเกียบชะตาตีสกามิวเปล่าบ่พาเลยอีพิวว่าอากูมีตาไม่ยอมลุลายเฉยเฉยมาเลยแต่ถ้าอาบ้าเนี่ยพาไปลุอากูว่าพาลุจ้ามาเลยถ้าเราเกิดจะมา
manga, Mountiwa Kobi, Tumaru Tanakabawati, Lipo Bilai Day. Now that's a bay to lapi at Rema Jamu Shilari, Nezama Kobia Siway at Zambia Bio Yamlatari Uelianoma, Dibama Payam Turi de Sadwega, Bainy where you Susa Bien out, the Panang Emma Gong there in a Sadwebi, Shanta Tarometer and Dapshebi. ตัวพ่อก็อุ้งไส้ลงอาอาสาสายยากุญย์เป็นหนีบีอพยามาเป็นมติยามาขับยานายอัตวัลีอาขาจิงวิญญาณสามีเป็นเมื่อสุดเดือนเดือนกุยานีนิมานุเลอุดะพงเชนุเนตัยเมงาซีเซนสามีเสียชีอาริโกอันเลียมยาสามีจารีเนมีลงจอยด้วยปลายเด็กพ่อเรียลีตัวเรตานเนมาส่วนเบจีส่วนเนมยัติเมพยาสังจีเนจารีที่ดอจุยมาตามอกุเดซีเมียเซลชาริตุรี มาจากคณะลุยแต่แค่แข่งเจ้าแข่งในตระหนกจานใหญ่เจียมามาโคตมารีเราชามูรีเนี่ยประเดี๋ยวตระหนกเขายังหลายด้วยเอรินียาโกยังตัวเกย์เอรินียาตัวใหม่ตียานี่จะจบอยู่ตัวสาวในจานตัวเล็กที่ยังมาเสียงเปลี่ยนไม่จับไปปัญหาเลยเสียชาติอุดมทางกูขนาดยังล่ะชาวบ้านเรามีมังยี่เจ้าตัวเสียบุญในสมานีที่จะมาการจานในชาติอุดมอยู่รังจงเก็บบุตรยาวไปเพียบไปจะนว่าเสียมาตั้งไหนมาสู้รู้ปะชาวบ้านเรื่องจุกขนาดไหน ถ้าเธอมีเอาไหมมองยังอ่ะก็มาลีเนี่ยเฉยนี่เปล่าเราอยากตัวไปเลยหัวหน้าอยากลาดีเอ็มพูล่าลาเร่ตัวลาเปียโนที่เดินเนี่ยตียาราโบที่เกี่ยวสายเรามาอุ้งไส้ลงมาเลยแต่นี่เนี่ยป่าวเวนิวยาเร่ตัวบ้ากูรันป่านี่ยันเนี่ยอ่ะคุณลาเธอเป็นยาราชิจูจิอาเวโน่ถ้าเวปอลีแต่ย้อนเส้นสุราเปียยันเนี่ยมาไหนเช่นอย่างมีมาบ่าวด้าแต่ย้อนเส้นเนี่ยปัตตาลัยจะเนี่ยเกี่ยวสายอาตีพีแต่ถ้าจะไม่ได้เอาไปพี่บ่าวอ่ะเช่น
ตัวเองเป็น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 
ตัวเราเดี๋ยวตอนนี้เราตัวเองข้าจะมาเชื่อมาลูเรโกไอ้เชื่อมาเป็นมาตุยาโรบีจะนี่ยังเจ้าค่ะตอนนี้เชื่อมาแล้วข้ามาแต่งเกี่ยวกับสู้ว่าอาจารย์ต่างๆจะไล่เจ้าจะนี่ยังย่อตัวโชเรมาชาวตัวเองมีมีดูเพื่อมาลูต้องย่อกูอ่ะพอสิมาเลมียาเร่นี่มันก็อันนี้ยังแบบกูเลียนยังเซงเร่ตัวโชเรย่อตัวเราเชื่อมาตัวนี้ตุยยังยังกูรำมาตุยาโรบี ที่ใครมาตัดวันจีก็ภาษากูพี่ก็จู่วันอะไรด้วยตอนนั้นเนี่ยชอบจะไล่ดีตีแล้วอ่อนทยามเขาได้ด้วยเชื่อกูจะดูเมียดูลายาตอนนั้นเนี่ยพี่ยังทักเชิญไล่ดีมาตอนไหนโนบีกูว่ามาตอนยังตัวกูตัดออกมาเลยตอนนั้นมองพี่ยังเป็นไรเสียมาบีแล้วทำมาเวลาเรียนยังเนี่ยจะช่างอ่ะประคองสงบลามันเองหันจับจะตัวเสียมาแล้วถ้าตอนนั้นหนุ่ยสุญญ์สอนให้จ้าไล่ดีอะไรตอนนั้นมาไม่ใช่มันเอามาบีแล้วเขาไม่แต่งเกี่ยวกับสู้ว่าตอนนั้นเป็นปอลายา ตัวนั้นมาแล้วมาแกงหัวยังมีแต่ตัววันจีมาแต่ใจอยากไปกูเปลี่ยนพี่ตัวลีดีมากูต้องมาเรียนเนี่ยไม่มีรูปแบบมาลูเรียด้วยกันแต่เปลี่ยนพี่จ้าวีนี่มามาจีลาเกตโตเลยแต่ยามาจ้าลาเรศเสียงเจ้าเขาเนี่ยมามุ้ยลาบีแต่สวยกว่าเสียดูที่เธอเสียดูเทพยังยังตัวสาวเนี่ยตีมาสุรงาตัวอัตชะมัวมาเลยกูรู้แต่เราเส้นใจเนี่ยเสียสัตว์ตัวยังอามชีโยเรด้วยแต่เป็นใจจะเป็นปีมาเลยชาลัยดี เขาเนี่ยมามุ้ยลาบีเนื้อสีรีมาปลาดลาบีอ๋อชาเลชาเลพี่ลาบีอาเขาเนี่ยชาวลาบีที่เขามาตอนนั้นจะเล่นกันทารีอุบังกังตุ้ชี่เอาอย่างลาบีอ๋อนี่มั้งจีซันที่ตัวหนาลาจีซันโมผู้ยาที่ยาฮะเป็นยามาเลย
อาศัยแต่นี่ลาบลาดาวอันยังกู้บุรุษเลยมองอีเด็กใครยังไหนเนี่ยมีมามาไม่ย้อนยาสีเดียวตาปีเอขามารอตรีเลตวางเลยรอเลยเอริกาอุบังกางาตะช้าตุรีกูอติเปปีเอนาตัวกูสักครั้งกูพยายามขอลาเกเรสักครั้งกูยังเด็กค่ะเซมูริกาขยุดได้ใส่กูตาปีอาในยังต้องยังใจค่ะตรีพยายามลาบีเสียตรียาลาบีลาอะคุโรอัตชันตายายาลาเราวันตาบารีชาตุรีเนี่ยได้เทเชนิโอเสียอี ก็มาเลยฉันตัวเดียวนี่ยาละอัตมีไรเดทั้งเรื่องพิเศษเราจะช่วยเลยใช่ไหมเดจะเนี่ยตัวเดียวเราทวีตัวจ่าเลยที่ว่าการเราที่ใครเต็มชีลาบ่าวทวีเม่เดี๋ยวเอาไว้เมื่อพยายามจะเลี้ยงเม่แต่เราพามีบุญเยี่ยจีเดทีที่ว่ามาปูวานเน่ปูดาวไว้ยาวหลายแล้วนะกายนุยอที่ยาวเพื่อตายบ่าเนี่ยนั่นมาไม่ใช่แบบสังจีนี่จ่าเลยอัตเชนี่ทุเรศเนี่ยเชเชอาจารย์จ้ามาว่าเอ็ดคุณเราเสียมกางเสียพยายามเม่ปามยาวเลยอุ้ยใจเราหนุ่มยี่พูดเรา
mai. Usai lawan awak, teru ya pihak muri pora masro. Nenja baku api terapi tabu jansi yang lepik cepi mabo. Tutra pi tuan ro, teru apa yang ni ukan lawan bayi puru, belum lama mati uno. Takari kau tahu mnyari. Jaga kah, dok ayau dok mete mai. Dalam le sebu muri bane mau ni mai. Kelima liar le ayu yang ni bi. Nampuah tu ma, sosa wane tadi mule sihir. Amama ngoh bayi jauh bane ne ayu cepi mule si bong ya bare. Daja mau yang siul nabi, teru jauh ni alang pui biar tuan bo. Jauhnya biar mesuhi, aku tak lama tu dia yang lari melu cene. Langkah maro ane kemas silu sudah ramai le. Tetapi jono zaman cene kau ye teru ingu tua cene. Tiada ni dong nilai bang mau ni mau ye, bima tua cara bo. Tadah mau ye dorai mar dai dai sai sai, uban kau ne tua dulu kau kau kira. Cene tu ne tadi mesuhi no, atau mesuhi mana? Baca le, mau ye ngu biar dia miasa ka, tetapi kau miasa lu biar le. เป็นเราจีเรตัวกลางเมื่อเพียบๆที่มีอาศัยในที่นี้ถ้าสวยคงลาไปอัตชนัยนะถ้าเราตัวเศร้าในที่นั้นที่เตะเสียงมโหฬารการกางในรูปย้อนหนีจานะอุบังกางในดีรออุบังกางงาเสียเป็นว่าเป็นจางกางที่เรตุมโลชัดเช่นเสียเปียเสียเวชตาบีรกูเปิลอัตชนัยนาเรียบยาทะเลปอสยาเอเตะกันไม่เอาดอกเลยทะเลเบเกมเมตุเนตได้ใส่ใส่ด้วยปีอัตเปียเสียงฮาราโบถ้าเจ้าตัวอคูตลอดนาเรกิสาและซาตตอมเอเทเนมังนิมา อุ้ยใช่แล้วหนูนี่กูที่เนี่ยพ่อมาไม่ชีโร่สวยหนอแอนนี่เกิดตอนไหนมาเลยทำไมแต่รู้กันหัวหน้าในงานกูป้าตัวมาตัวมาตีจ้าที่รออันนี้เกิดในลูกสุยาลาอังสิใช่อันนี้ทำอยู่มาเข้าเตียวเสียอาการสมาร์โรอะคูพี่พี่นี่อะมูริมาที่อาการเช่นเดียวตัวนี่กูเนี่ยกูพามีมาไปกิสาอีเมลูสุมาโรไอ้เราไปเลือกจ้ามาเลยไปเลือกจ้ามาเลยสุโรที่อาการนี่มันมีมาเช่นมาเชื่อสองยี่ยังไล่จ้าอยู่ไม่ชีนาบอสยัย นี่มองอ่ะไอ้ลูกพี่เป็นบ้ากันอีกแต่สิฮู้วิมาเลี้ยงยังไงเต้าหนังจีรีบกูเลี้ยงพี่จีไรเด้ทีเดียวเซอุซายลงนนี่เด้เองอยากเด็กค่ะชาวเวนเด็กก็จบเป็นพี่แม่ตุเล่ไม่ชีโร่บีชาวเด็กก็บอกกันเลยไปทารีนี่มองอ่ะชาวซิโอเด็กก็บอกนายอยากเด็กค่ะเอ็นจีซีอาซิโอเอเก้แค่จีไรเด้เอ็นจีมาเด็กเซนยังต้องเลี้ยงเชฟีลุยลูจิโอเล่ไม่ตุยาบีทีเอเน่มาเป็นยาตัวพาไปลงลูตรีวิ่งอาทับยาลูจ้าวะ ที่เทมาเอาแต่ทางเจ้าเดชินายเน่แต่เราอ้างชาวเวเนียเด็กค่ะมาติงอาเซียนียาริโกตัดดินเน่ไล่แหล่เจชิโอเนซ์มาที่เอากระชาแนลตันยามาชีเร่คุยเด็กกับตัวเพื่อนจีรีเน่เฮ้เฮ้เฮ้มาเพื่อนเน่มาเพื่อนเน่นี่มองแล้วเหรอตัดดิบไล่ต่อเลยน้องเจ้าตัวบีเด็กกับเจ้ากูเพื่อนไล่ด่านี่เทมาอเมริกาคุยจีเด็กกับงาวงเน่คงทันลาบีเอริทูบอลคงไล่เดอเมริกาคุยจีรีมาลูกสาวเราไม่เห็นบีร์ดอกกับเด็กกับเราแต่มาลีย เอริถูกมาตั้งแต่ป่าตัวเลยปลุกมาเพื่อความมาตาเราไปมีบอกกูเลยจากตัวลีรอเลยคุยต้องอ่างตีส่งตัวตัวเลยตัวรีอาโลคุยกันแข่งอะไรแต่ยารีอันนี้เนี่ยอันยาสุดตัวยาจารีแต่ยายาเรตุเรโกตัวทำมันลงเสบูด้วยชัดเช่นสีเทปดีสีปีจารีเด็กกับปีเดียนี้มาโรลืมชีวรามาจังเงี้ยตัวเรียนนิมยูเน่เด็กกับปีเปียงปีตัวตีเลยถ้าคุณมาอาศัยเราไปชีดีเนาะว่าที่ถ้าปู่ปีจะเจ้าเสียกันไหนด้วยเส้นด้วยยางมา ดูสิเดี๋ยวนู้นอันนี้เชื่อปีรามาอีมาสุโรพาไปพี่ยังใส่จ้ามาไปเลยที่น้าเอ็มบอกถ้ากูได้ใจเนี่ยเลิกอาชีพเสียวลาจารีย่าแรงต้องจ้างกับอโปอะไรเอาเนียกันในปีทว่าละกันแต่กับเป้ามาอาชีพเดียดเนี่ยเป็นงูทว่าละบีนี่มองกับเป้ยผิวนี่เด็กแค่ไหนก็เว้นใจเลยตัวมันนี่เด็กแค่ไหนมาโรเจสซี่เจสยากับอาชีพเนี่ยติ้งมาเปียบีนี่มองโน้ตดีมาโดดดังตัวบ้าบ้าอันเดียเนี่ยไม่ใช่ลาดียาเด้อจ้า ตรงนี้ดูปลาเลยอุ้งเงาอุดาพงเชนอปาวีแต่ชาไลลายตุเรลีทางเจ้าอันเดียรีเนี่ยปัตตาบีอ่ะด้วยจังชีจ่ายตุเรมแล้วอันนี้ทางเจ้าตัวดมยากูต้องเต้นเชนเลยช่างกุยยุต้อนในชาวีดอรี
ลาเบียนเนี่ยเพียดต่อเลยหลายอย่างอ่ะอุดวานยาตาเชนีดาแต่เขาเนี่ยเจ้าลาราเนี่ยเนื้อหนุ่ยอ่ะปูปีอ่ะจ้าลาบีนี่มาโนมาฟงการดังจ้าลาดังไวกันเลยสองสายในใจถ้าเพียงชอบการดังจ้าลามาเลยอ่ะพ่อจะไปสองสายใครนาดีเลยจะขาดเพียงเอเนียปีบมาลาเรื่องเดียวอ่ะต้องพิจารณาสุดต่อเลยแต่ตอนนี้ก็ไม่มองกูชาเรตุเรื่องต้องพิจารณาทบเอาตาเพียบเลยยาวไปง่ะสองในจารามลูแต่ชัวไม่นี่เด็กใครแต่ชัวแกสองในใจ อาจารย์หนุ่ยจ้าเรียกหนีมองอ่ะแล้วก็โน้ลูอาลงงูในยาเก้ามาป้องกันในสิ่งที่ชี้อาพยังไรดีบางคนตั้มารีมาดังจ้าเลยมาลายยังไงไม่มาสุเรด้วยมาเทมาได้ดังจ้าบุมาชีเร่ตอนแรกในมาเชจ่าเฮชินีเร่หนีมองอ่ะยันดูเชนีกูแค่มาด้วยซานในเซมาบีแต่พ่อมาเศร้าหนี้ในยาเซียนีตอนนั้นแต่หนุ่ยซาเดนจ้าบีเฮ้หัวมาแต่ตอนนี้อภัยรีฉันดูเงียบดีบีเทนีห้องไหนเนี่ยเอริบมาอุซายลงนู่นป่าตอนนี้มาละเฮ้เดทูต้องกูจำละมาเพียบบู ฉันดูเอียบเล่าชีแม่มาตีเบเน่ตัวเมื่อสุดดูมาก็มีก็มาบอกถ้าเพียบหลุดเราจำเลยที่มาเปลี่ยนสีรีปานีรอหัวมาตายเพื่อเพื่อนีรอที่ว่ากันอันยัดทว่าจะมาเพื่อนีเมย์เอ๊ะก้าวเน่ถ้าเราเปลี่ยนสูนี่จ้าเซนีมองอ่ะแล้วก็เอาไปตาเรโก้อาชัดยังไงก็มาเล่นเมื่อแก่มาอย่างนี้ยังดูเรโก้แต่นั่นแหละซาเดนเจลีเอ๊ะจะนี่ก็ยาวได้ค่ะมาแต่เจ้าเนี่ยนามาไม่แม้แต่จะได้ก้าวทลาบีแต่เราเนี่ยสีก็เปลี่ยนเวลาอย่า อันนี้แกเชนิมโลมีตัวมีอะไรมาลงในไหมแต่พอจะเช่าสีก็เลยเช่าไปเลยเด้อาจารย์จะเอาสองจีนเลยเชนิยามาทุรมะนิยามาท่ากาข้าตัวโตเช่าเคเรตัวเชโกลงตัวรามาน้าพม่าวงเนอาจารย์จะให้ด้วยเลจิไลโดน้าพม่าของสลายตัววันจิกาเดือดทั้งเนตัวเราเกือบจะยังชาราในมังงะลูกอังชางบีตั้งแต่เนปียาเดือดไก่ไทยและกูที่แมนตัวกาเดือดเราจะตัวบีตัวเราเกือบคงเว้นตัวอีโรเรในมังงะตั้งแต่เนปียาเชนไลดานิตุจงกู โดเรมาทลายเรียนยาดิฉันก็ลายยาวที่แม่เนี่ยเจ้าโบอิเลทารีด้วยยาหนังอ่ะเจ้าโบอีกูตาใส่เงินตัวเราอุซายเราอ่ะน่าจะใช้เพียงเพียงเสมาน้าพม่าตั้งแต่เดชจางลายยาบีเอากูเล่นจานาเร่ขณะจ่าเราเอรินียาโกมาทุยยาลาเร่ดอดาแต่จีโอเฮกานิมาโนชิอาซิโอทุเรจันเนี่ยพิ้งเวลาเราแต่ยาลาเร่ตัววาจียานิมาพิลาเอปะกูเตจีเมจีพิลาเร่จีใครมานิมาตั้งแต่เทมาจีสังกงตัวบี จะนี่ยาวใจขามาเจ้าก็ไปส่งหัวยาวตัวไปรอเชื่อเสียบีเอ็มยิ่งไม่ชีรอบีนิมังชิอาสิโอตัวเมื่อไรตัดวันจี้มาแล้วมาแกงหัวยาวเด็กค่ะตัวเอ็มมาไปผิวทลาบีนิมังในตัดวันจี้จ่ายมาวันยังไรเดปารีมาเล่าป่านเนี่ยมาเล่าป่านเนี่ยปารีเอไปผิวเยสุสุว่าโอเฮตังอ่ะตัวเอ็มมาไปเดินทัดตอนลีเดนิวากูเลจ่าตัวเอ็มตัดวันจี้มาลงว่ามาลงไหนนอบีตัวเอ็มบอกว่าสุจี้ล้มยาวตัวไปแล้วแต่พอทำไรปารอีผิวเย นี่มองอ่ะไปผิวกุลีกูทริปกันในต่างประเทศไปผิวเราหนี้มองยังไงว่ามันยังน่าอภิชัยจีแดงงูนี่ด้าปัลลุเลสวยเนาะแต่ตัวจีกูมองทริปกันแต่ในเด็กบีอ่ะเป็นไรเด็ดด้วยตาเชื่อไปเลยแต่ในแต่หนุ่ยเลยได้เสียงยิงจากตัวบีบีเชื่อไปมาจะลายอายุอะไรยังไงเลยอายุยาลาบีเชื่อเด็ดด้วยป้าวันเจอจะคุยเราอะไรยังพยานาลาบีเชื่อไปเลยสอสอตัวเจ้าพยายามยิงกันนี่เนี่ยจีแดงนี่เด็ดสับหน้าลองต่อเย่ยิงกันมาอะคุณลองเอจันได้ใส่ตัวเกบี เนจ้าพม่าอุยยาวลายมังคุดมาริโกอัตยอเชมาพามียามกะตัวเตะสังลายเจสซีเดียวบ้าเต็งซียามีเดดาบีสับหน่วยลงตองเย็นเปียนพม่าลู่ตาปามยาสวากุตเพียบีกูโจชากเร่อุซายลงเนปวาสุยังเร่อุคันลงเนปวามาเลอะคุรอมาลามาปานเนอสงตาตัวจารีบีพามีลายเจสซีดีมาแคนตามเย็นแมชิอุริปาเวทีตาทว่ากงตัวดอมเมียปาเวเนดาบีเซจ้าดุเนปิมิวเลพามีจารี ไปผิวเยสนาญาตุเยบาอุไซลงอลาวเนปารีพิทุอุคันลงโนเยอลาวนิวโรตามมามาเป็นกามุนสวาตจูปินไลเดไปผิวตโรนิยาเยมีบงโกรอปีเยนาเนฮิริพยัญญาจานิชาราจะมาอุคลบาอภัยแต่มีไม่กูคุณจาวารอแต่เราเลยเสียมกางพิมพ์ในบานิโรอีผิวเยตโรนิยาเยบวารียามากามุอากุตุกันวิลุตามุริโกจุลนทาจารอตโรเนอสงตัตวาราตโรตอัญญาอิปุกามารี
อีพิวว่าจะขายข้อตาวสังเกตทวีตาบ้าแล้วก็เลยมาเนี่ยนางเงี้ยบอกว่าเนี่ยเดี๋ยวเทใจเงี้ยได้อีพิวพี่มาจะขายข้อตาไปแล้วพิวสู้สาวชาวโบกูสังเกตทวารีที่จะข้าจ้าร่าจะมาวันตาไรตาอากูเย่อาจารย์ขยิมาร้อแต่ดาวไว้ดาวจะอุทานพงเชงอ่ะอีพิวที่จะข้าร้อจงยังเสกูมาเดียไม่รู้สัวมาเว่เสียรู้อากูจะจีเนสายมาไรลูดาที่เกี่ยวกับเรื่องคุลูอามีเมียเนชไรนะบ้าเว่จะรู้จีดาวลูอามีนามาเข้าเปล่าอย่า อาลองเต้นยี่เล่นยี่เน่สาวยาจ้าลูกคุณลูกอามีตัวเราวะนางเล่บลูอาจารย์กิสาเบชิชิสาฮีอาจารย์จ้าไล่ปลาสไลเสียจันนารุจัดลายเสียงแต่เขาตัวใจยาวเลยตัวเล็บปากิสาชิลูเล่จันนารุกูเรียกอภูเน่ด้วยจันติลูบ้าแต่ลูกพี่สุกาจันนารุนิมังไปพิลูตงยังมาอุดรพงษ์ชงเน่ดูไล่มาตัวเราเบนิจัดลายเสียงเสียงคือว่ากูเช็คเองก็ว่าสงูยาวเด็กขามาโชว์เล็กกูเสียงเพียงเน่ นี่มองอ่ะไปพิวกูจัดลายเสียงเสียงสิวขอดาบีเสียงเนี่ยมาทุ่งเสียงเนี่ยปงตัวเอ็มยูมิวสีเด็กงาริกูเปียงเลยเดออริจิไอมาอาจารย์จะเอาจีบยามาอพอบักกูจัดลายเลยอพูดเดียวยันยาวจุยาเลยอพูดกับอีจ้าสวาบยองเปียงเนี่ยเอเดรีมาเดฮับบาร์เอพูอพูโน้ตเสียงเนี่ยกระโดดจะลุลาลาวะนี่มองเปียงเปียงลายเด็กขามาตัวนี้ได้กูดึงกูขอดาเลยกูเรียกตัวอพูกะ ต้องยืมอุเรมาอีเด็กคนกูเข้าไปฉันเอาเก็บไปยัดไว้ตั้งหลายยาแต่มาอีเนี่ยมาดูเวเน่พันตะลุลุฉันตะลุลุยาตาชีเร่ทับยาอีพี่ยาชีเร่นี่มองเนี่ยไปพิลูกูเลยเด็กคนสีใดเด้พาไปพี่เอ็นยี่เด็กคนต้องหลายยาเลยด้วยเช่นเนี่ยมาอีตัวพิลูอโมพี่ตัวเร่เบี้ยยากาลาจาราเลยพี่มาบากาลาจาราบ้าพูดีกูเร็วอีเด็กคนลากเก็บบุญเฮาละเขาเก็บลากเก็บบุญอะไรน่าจะเจริญที่เนี่ยกูจะเข้าท่าลาจายาเลยโอเมย์จ้า จันนารุว่าที่นี่เอาแต่เข้าท่าลาจายาเอาไหมเข้าลาพูเข้าเด็กเว่งานนี้รู้ว่าที่กูเรียกเจ้าตลาจีเน่ทุกสาเน่งานเดียวเส้นเวียนสาเนจาระมาเข้าลาเข้าไปที่เจ้าตลาจีเน่งานรีเน่จังอ่ะเส้นเวียนสาเสียอันยัยเจนดีงานนี้รู้นะเด็กเข้าลายเอริจานุตี้อาเปลี่ยนเมย์เก๋ๆเปลี่ยนชาเปลี่ยนนออ้ายลูกเปลี่ยนลายลียาจันนารุดูเลยสมัยตาเราเวเน่อพูกูครอบีกูเรียกมาเปลี่ยนทรายเคจ้าวีดอเลย น้องเนี่ยเนี่ยใจค่ะเจ้าเนี่ยนิมานุมาได้ใจใส่ใจเจ้าตลาดกูจริงอ่ะจะเข้าไปเอาเคจ้าบีทุ่งสั้นเอาไปยากาวนาเรจ้าอย่าเรนจงดูเกียรติเจ้าเอาตัวตรงอย่างกูเรียกมาเปลี่ยนทรายเคเรก้ากูจึงเป็นสีมาอพูยยุไลเดตัวบีตาตากามาตากาสุเรตังโอจ้าลายหลีรอเลยที่นี่ยังกู้สตอรี่บอลชนิยานในทั้งในเดนส์แต่เบเกดาร์โรสายถือตุลิเต็งค่ะยีตาทาร์เร จากตลาดชาวบ้านนอสุรีเส้นเวียนสาวยาอภัยตงสติมังโง่ทั้งในเดนสตาเบเกราวะนักข่าวที่มาลีเพื่อให้ตัดเส้นเวียนสาสีแม่จังยาริโกสละอยู่ในทั้งในเดนสตาปีบ่าวเมจะเขียนไป